ประการต่อมาเราได้ซื้อที่ดินเพิ่มเติม การซื้อที่ดินวันนี้เพิ่มเติมถวายอีก 2 ไร่นะ วันนี้จะถวายที่ดินเพิ่มอีก 2 ไร่ ผืนใหญ่ ถวายไว้ดุจดังอนาถปิณฑิกเศรษฐี เมื่อก่อนในพุทธประวัติ ตามพุทธประวัติกล่าวไว้ว่า อนาถปิณฑิกเศรษฐีอยากจะถวายที่ให้พระพุทธเจ้า ไปขอที่เจ้าเชษฐ์ บอกว่าจะซื้อที่ เจ้าเชษฐ์บอกว่าอนาถปิณฑิกเศรษฐีเนี่ยไม่มีปัญญาซื้อ ถ้าอยากได้ที่ให้อนาถปิณฑิกเศรษฐีเอาทองมาปูพื้นดินให้เต็ม ถึงจะยอมขาย อนาถปิณฑิกเศรษฐีมีศรัทธา ยอมเอาทองไปปูเต็มพื้นที่เจ้าเชษฐ์ ยกพื้นที่นั้นเป็นเชตวันมหาวิหารครับ อนาถปิณฑิกเศรษฐีว่าเราเนี่ยถวาย แทนที่จะสร้างพื้นดินนั้นว่าวัดอนาถปิณฑิกเศรษฐี เจ้าเชษฐ์ไม่ยอมนะ ทิฐิเยอะ แม้ว่าทองของอนาถปิณฑิกเศรษฐีจะปูเต็ม ซื้อสำเร็จ พื้นดินนี้ขายให้อนาถปิณฑิกเศรษฐีเสร็จ แต่ขอชื่อเป็นชื่อเราเหมือนเดิม นี่ เจ้าเชษฐ์ก็ยังไม่ยอม อนาถปิณฑิกเศรษฐีว่าชื่อใครก็ได้ ขอให้เราได้ถวายพุทธเจ้า เอาทองปูเต็มเสร็จ แทนที่จะเป็นชื่ออนาถปิณฑิกะมหาวิหาร แต่ไม่ใช่ ยอมให้เป็นชื่อเจ้าเชษฐ์เหมือนเดิม ไม่เป็นไร เอาให้ แต่เราซื้อถวายพระเจ้า อยู่ที่ใจเรา ดังนั้นที่นั้นก็เลยเป็นเชตวันมหาวิหารเหมือนเดิม ปรากฏในพระธรรมเทศนาทุกเรื่อง เชตวเน อนาถปิณฑิกัสสะ ตัตระโห ภควา แปลว่า พื้นดินนี้ อนาถปิณฑิกเศรษฐีถวาย แต่เป็นชื่อเชตวัน ชื่อเจ้าเชษฐ์มหาวิหาร ไม่เป็นไร ขอให้ได้ถวายพุทธเจ้า ดังนั้นวันนี้ครอบครัวของเราทุกคณะ เหมือนดั่งอนาถปิณฑิกเศรษฐีนะ ได้ซื้อที่ดินถวายวัดท่าไคร้อีก 2 ไร่ผืนใหญ่ วันนี้เราจะเป็นเศรษฐีไปด้วยกัน วันนี้ 13 14 15 16 วันโชค 16 192 ของวัดนะไม่แน่ รางวัลที่ 1 เข้าพวกเรานี่ฉลองกันใหญ่ แล้วก็มาสืบชะตาที่วัดต่อ สองครับ วันนี้สร้างศาลาบุญอเนกประสงค์ครับ และสร้างถวายพระสารีบุตร พระมหาโมคคัลลานะ วันนี้เมืองเหนือเชียงใหม่เรียกว่าปอยหลวงนะครับ นำเรียนคนภาคกลางพี่น้องสาธุชนที่มาจากต่างจังหวัด คนเชียงใหม่และล้านนาแปดจังหวัดจะเรียกว่าปอยหลวง หลวงแปลว่าใหญ่ ปอยแปลว่าการจัดงานที่ยิ่งใหญ่ เวลาเราสร้างวิหารกุฏิศาลาสร้างเสร็จ เขาจะทำการฉลอง คนเหนือเรียกว่าปอยหลวงครับ แล้วครูบาเจ้าศรีวิชัยท่านมีความละเอียดนะครับว่า งานปอยหลวงจะต้องถวายสิ่งก่อสร้างก่อน มีภาษิตที่ครูบาเจ้าศรีวิชัยกล่าวว่า ห้ามหรือบ่ดี บ่ดีแปลว่าไม่ดี ไม่ดีบ่ดีกิ๋นก่อนตานลูน กิ๋นก่อนและถวายทีหลังไม่ได้นะ คนเหนือก็เลยถวายก่อน และวันพรุ่งนี้เป็นต้นไปจะเป็นการแห่ครัวทานหรือครัวตาน ทุกหลังคาเรือนจะต้องมีการกินที่บ้านทุกหลังนะ และวันนี้จะต้องมาถวายก่อน จะกินที่บ้านไม่ได้ครับ ครูบาศรีวิชัยท่านสั่งไว้ว่า ห้ามกิ๋นก่อนตานลูน ดังนั้นคนเหนือจะต้องมีการหยาดน้ำ แปลว่าที่กรวดน้ำ การกรวดน้ำวันนี้คนเหนือเรียกว่าวันหยาดน้ำ แปลว่าวันถวายสิ่งก่อสร้างที่เราได้สร้างขึ้นเป็นมหาบารมี วันนี้จะต้องหยาดน้ำนะครับ กรวดน้ำ เขาบอกว่าสร้างสิ่งใดถวายเสร็จ พรุ่งนี้เป็นต้นไป ใครจะกิน กินเต็มที่ ไม่ต้องรอพรุ่งนี้ครับ ครึ่งวันวันเนี้ย พอพระสงฆ์อนุโมทนาให้พรเสร็จ แปลว่าทานถวายเรียบร้อย หยาดน้ำเรียบร้อย กิ๋นเต็มตี้ แปลว่าลุยเต็มที่ ดังนั้นโรงทานเต็มนะครับ ตอนบ่ายถึงจะกิน ตอนเที่ยงถึงจะกิน ไม่กินก่อนครับ และตามธรรมเนียมปฏิบัติ หนึ่ง พรุ่งนี้ชาวบ้านจะต้องกินกันทุกหลัง ในแต่ละหลังคาเรือนจะตั้งต้นครัวตาน มีการร้องเพลง มีการฉลองที่บ้าน คนเหนือเรียกว่าวันครัวตานจาวบ้านเข้า เขาจะกิ๋นกั๋นจ๋นอิ่มหนำสำราญกี่โมงแล้วแต่ครับ ไม่เกินเที่ยงคืน จะต้องแห่ครัวทานมาถวายตี้วัด ทุกหลังคาเรือน วันต่อมาเรียกว่าวันหัววัดข้าว ครัวตานจาวบ้านเข้าเสร็จ อีกวันนึ่งจะเป๋นคณะวัดต่างๆ ในเขตจังหวัดเชียงใหม่และต่างจังหวัด จะแห่ต้นครัวทานเข้ามาถวายเหมือนกั๋น 2 วัน 3 วันนี้ ดังนั้นวัดถ้าใคร เรามีประเพณีเดือน 5 เป็ง ตั้งแต่คุณพ่อกุลพันธ์ คุณแม่สารจันทร์ วิภาสพงศ์ ได้มาร่วมสร้างเจดีย์องค์นี้ครับ เจดีย์องค์นี้เนี่ย กำหนดเอาเดือน 5 เหนือเป๋นวันสรงน้ำ คนเหนือนี่จะต้องจัดให้มีการสรงน้ำพระธาตุนะครับ เพราะพระธาตุเป๋นของดีของวิเศษ เขาบอกว่าบ้านใดเมืองใดมีพระเจดีย์มีพระธาตุ ต้อง 1 ปี๋ต้องจัดการอาบองค์สรงน้ำพระเจดีย์ ถ้าไม่ทำบ้านจักแห้งเมืองจักแล้ง ฝนฟ้าไม่ตกต้องตามฤดูกาล แต่ถ้าบ้านใดเมืองใดมีพระธาตุ 1 ปี๋นั้นให้จัดการอาบองค์สรงน้ำพระเจดีย์ บ้านจักชุ่มเมืองจักเย็น ฝนฟ้าจะตกต้องตามฤดูกาล ข้าวกล้าในนาจะเขียวสดงดงามครับ เขาจะกำหนดเอาเดือน ตรงกับวันไหนไม่เกี่ยว เจดีย์องค์นี้กำหนดเดือน 5 เป็ง แปลว่าวันเพ็ญเดือน 5 คนไทยกลางเรียกว่าวันเพ็ญเดือน 3 คนเมืองเหนือจะนับเดือนเร็วกว่าคนไทยกลางไป 2 เดือน พระธาตุดอยสุเทพกำหนดเดือน 8 นะครับ ใครเกิดปีแพะ สรงน้ำเดือน 8 เป็ง แปลว่าเดือน 8 เพ็ญ พระธาตุหริภุญชัย ปี๋ไก่ 8 เพ็ญ พระธาตุดอยตุง ปี๋หมู เชียงราย พระธาตุแช่แห้ง ปี๋กระต่าย เมืองน่าน พระธาตุช่อแฮ ปี๋เสือ สรงเดือน 6 เป็ง พระธาตุเจ้าศรีจอมทอง ปี๋หนู สรงเดือน 9 เป็ง พระธาตุพระสิงห์ เดือน 7 เหนือ จะมีการกำหนดเดือนไว้ตายตัวนะครับ ตรงกับทิศจันทร์อังคารไม่เกี่ยว ขอให้เดือนตรงกับเดือนเพ็ญ และกำหนดเลื่อนไม่ได้ครับ องค์นี้จะไปสรงเดือน 6 เพ็ญไม่ได้ เพราะกำหนดสรงเดือน 5 เพ็ญ ต้องเป๋นวัน 5 เพ็ญจริงๆ ไม่เลื่อน ดอยสุเทพ พระธาตุหริภุญชัย 8 เพ็ญก็ต้อง 8 เพ็ญ พระบาทสี่รอย สรงเดือน 6 เพ็ญก็ต้องเดือน 6 เพ็ญ พระนอนขอนม่วง พระนอนปูคา เขาจะกำหนดเดือนหมดครับ ในล้านนานี่ ดังนั้นองค์นี้เป๋นเดือน 5 เพ็ญนะครับ เมื่อวานนี้ล่ะ แสดงว่าเมื่อวานนี้ผมไม่ทันนะ แสดงว่าแอบสรงกั๋นไปเรียบร้อย ผมมาไม่ทัน ก็มาช่วยวันนี้ก็แล้วกั๋นนะ คุณพ่อกุลพันธ์นะ ดังนั้นเป๋นมหามงคล เมื่อวานท่านอาจารย์พระใบฎีกาไกรสรนำสรงไปเรียบร้อย ไม่คลาดเคลื่อน เพราะวันนี้แรม 1 ค่ำแล้วไม่สรงละ วันนี้จะสมโภช จะสืบชะตา วันนี้ได้เวลาสมควรนะครับ ที่เราจะได้บวงสรวง 9 นาฬิกาตรงเวลาตามฤกษ์ยาม เวลาดีมงคลดี ติถีบังเกิด บัดนี้อันดับแรกในคำรบเบื้องต้นจะเป๋นการจุดธูปเทียน เครื่องนมัสการบูชาพระธาตุเจดีย์และพระรัตนตรัย ขอเรียนเชิญคุณพ่อกุลพันธ์ คุณแม่สารจันทร์ วิภาสพงศ์ ได้ประคองเทียนชนวนจุดธูปเทียนชุดกลาง คือเทียนด้านซ้าย ด้านขวา และธูปสามดอก ขอเรียนเชิญทั้งสองท่านครับ คุณพ่อกับคุณแม่ท่านแข็งแรง เป๋นร่มโพธิ์ร่มไทรให้พระศาสนา สาธุชนประนมมือขึ้นครับ ตั้งจิตอธิษฐาน น้อมประนมมือขึ้น เป๋นชัยมหามงคล อธิษฐานครับ พระเนมิราชสำเร็จพระโพธิญาณ ด้วยคำว่าอธิษฐานบารมี อธิษฐานจึงเป๋นหนึ่งในบารมี 10 ทัศที่พระเจ้าทรงบำเพ็ญมา เวลาจุดเทียนต้องอธิษฐาน เวลาทำทานต้องทำจิตใจให้ใสแน่วแน่ บารมีจึงจะบังเกิด ด้านซ้ายด้านขวาและธูปสามดอกเป๋นครอบครัวคุณพ่อกุลพันธ์ คุณแม่สารจันทร์ วิภาสพงศ์ ตั้งจิตเป๋นสมาธิ น้อมบูชาสักการะต่อองค์พระเจดีย์ ต่อพระรัตนตรัย พระบรมสารีริกธาตุ พระเกศาธาตุ พระทันตธาตุ พระทักขิณโมลีธาตุ และพระอรหันตธาตุ ดังนั้นตั้งไว้ในเจดีย์ที่เรียกว่าเจดีย์รัตนธรรมภิเนษ ได้น้อมนำสักการะบูชาเป๋นเบื้องต้นครับ เทียนแต่ละเล่มเป๋นเทียนขี้ผึ้งแท้ ไม่มีขายตามท้องตลาดนะครับ ฟั่นขึ้นด้วยมือ ในไส้เทียนกำกับอักขระอักษรธรรมล้านนาที่เรียกว่าตั๋วเมือง ดังนั้นจะรุ่งเรืองวัฒนาสถาพร เป๋นมหามงคล ฉะนั้นวันนี้ได้จุดธูปเทียนเป๋นเครื่องสักการะบูชาต่อพระรัตนตรัยชุดกลาง วันนี้คุณพ่อกุลพันธ์ คุณแม่สารจันทร์ วิภาสพงษ์ น้อมสักการะบูชานะครับ บัดนี้ได้จุดธูปเทียนเป๋นเครื่องสักการะ บัดนี้ถวายการต้อนรับพระเดชพระคุณท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอนพระอารามหลวง ได้เมตตาเดินทางมาถึงเป๋นประธานสงฆ์ ท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ครับ หลวงพ่อเมตตามาเป๋นหลักชัย มาเป๋นต้นเป๋นประธานในพิธีการวันนี้ เป๋นมหามงคลยิ่ง วันนี้คุณพ่อกุลพันธ์ คุณแม่สารจันทร์ วิภาสพงษ์ และครอบครัวได้จุดธูปเทียนแล้ว จะได้เข้าสู่ที่รับรองนะครับ ขอบพระคุณทั้งสามท่านได้น้อมบูชาสักการะ ต่อไปจะเป็นการจุดเทียนชัยมงคลครับ ตามลำดับท่านละหนึ่งเล่มครับ เล่มที่ 1 เชิญคุณแม่รุ่งฤดี ภูลทรัพย์มณี อธิษฐานเล่มที่ 1 นะครับ ท่านละหนึ่งเล่มน้อมนำครับ อธิษฐานให้ดีครับ จะได้บูชาทวยเทพเทวาสิ่งศักดิ์สิทธิ์ เทวดาอารักษ์ทั้งหลายทั้งปวงนะครับ เล่มที่ 2 ครับ เรียนเชิญคุณศิรวี บุญยวัฒนาเมธารัตน์ ได้น้อมอธิษฐานจุดทุติยมหามงคลเล่ม 2 ครับ เครื่องบวงสรวง บายศรีเก้าชั้น บายศรีเทพ บายศรีพรหม บายศรีปากชาม บายศรีนาคราชเก้าเศียร เครื่องบูชาสักการทั้งหลายนะครับ ต่อไปเชิญคุณธนัญวัฒน์ พลอภิญญาพานิช กับคุณธนาธิติพัฒน์ สุวรรณแก้วมณี ประคองเทียนชนวนจุดด้วยกันหนึ่งเล่มครับ ทั้งสองท่านอธิษฐานนะครับ ทำธุรกิจการงานให้รุ่งเรือง ทำการค้าให้ฟูเฟื่อง ทุกอย่างจะรุ่งเรืองวัฒนา เทียนอย่างนี้เป็นเทียนขี้ผึ้งแท้ ด้านในไส้จะกำกับด้วยอักขระอักษรธรรมล้านนานะครับ อธิษฐานให้ดี เชิญคุณแม่นิชาพัฒน์ บุญยรัตพันธ์ครับ ได้น้อมนำอธิษฐานบูชาเทียนเล่มถัดไป เทียนขี้ผึ้งของชาวเหนือ ชาวเหนือเวลาปีใหม่เขาเรียกว่าปู๋จาเตียน ตำรายันเทียนสำคัญมากของคนเหนือนี่ ถ้าได้จุดเทียนนี่นะครับ เป็นมงคลที่สุด ต่อไปเชิญคุณแม่เทียนณัฐฐา เทียนสิริกานนท์ครับ ได้น้อมนำสักการะนะครับ บูชาเบื้องหน้า เทียนสักการะเป็นเทียนขี้ผึ้งตามตำรับตำราขาดไม่ได้ โสฬสญาณ 16 ชั้นฟ้า บูชาเหล่าเทวาให้ลงมาอนุโมทนา ประชุมสโมสรสันนิบาตในอาวาสอารามนี้ เชิญท่านรองศาสตราจารย์ ดร. ธวัชชัย ท่านรองศาสตราจารย์ ดร. สุริพันธ์ วงศ์วรพงศธรครับ ทั้งสองท่านประคองจุดหนึ่งเล่ม น้อมจิตน้อมใจให้เป็นสมาธิ ดียิ่งกว่าเก่าได้ร้อยเท่าพันทวี มงคลดีเกิดขึ้น เป็นบุญแก่เราทั้งหลาย จากนั้นได้เชิญคุณพ่อวันชัย คุณแม่ดวงพร ติระพรชัย ได้น้อมนำสักการะเล่มถัดไปนะครับ หนึ่งคู่ประคองหนึ่งเล่ม น้อมอธิษฐานครับ ให้สว่างไสวดุจดังประทีปแก้วแสงแห่งปัญญา ให้บูชาเทวาอารักษ์ ต่อไปเรียนเชิญ เรียนเชิญท่านนายกวันชัย วันชาญเวชนะครับ ได้ให้เกียรติน้อมอธิษฐาน เป็นมหามงคล เป็นชัยมงคลอันประเสริฐนะครับ น้อมนำบูชาสักการะ ท่านนายกวันชัยอธิษฐานนะครับ ต่อไปคู่ถัดไปครับ เรียนเชิญคุณเทียนธานี คุณหทัยรัตน์ ตาถาวรครับ ได้น้อมนำบูชา เป็นเครื่องบูชาต่อพระรัตนตรัย ให้เป็นมงคลยิ่งใหญ่ เป็นมหามงคล ท่านคุณเทียนธานี คุณหทัยรัตน์ ตาถาวร ประคองเทียนชนวนร่วมกันจุดอีกหนึ่งเล่ม ต่อไปเรียนเชิญท่านดอกเตอร์พิสิทธิ์ คำหวาย คุณผกาพันธ์ ปั้นประดับ ประคองอีกหนึ่งเล่มครับ น้อมอธิษฐานครับ เจ้าภาพแต่ละสายแต่ละคณะ วันนี้ตั้งซุ้มสืบชะตา เสริมกำลังวันเกิด เสริมดวงบารมีมหามงคล ยกดวงยกโชคลาภบารมีนะครับ ท่านดอกเตอร์พิสิทธิ์กับคุณผกาพันธ์ประคองหนึ่งเล่ม จากนั้นเรียนเชิญท่านอาจารย์มนตรี อาจารย์กิตติยา ผลแย้มครับ อาจ๋ารย์มนตรี อาจ๋ารย์กิติยา ผลแย้ม ตั้งจิตใจ๋บูชา วันนี้หลายสายเหมือนกับแม่น้ำหลายสายมารวมกั๋น ดั่งน้ำปิงวังยมน่าน รวมกั๋นเป๋นเจ้าพระยาอันยิ่งใหญ่อุปถัมภ์วัด สามัคคีจึงดียิ่งนักครับ สามัคคีพลวาพลัง สามัคคีจึงเป๋นพลังอันยิ่งใหญ่ได้เกิดขึ้น เชิญท่านดอกเตอร์ดารัณพัฒน์ ท่านดอกเตอร์รัชภูมิ วชิรวุฒิครับ ตั้งใจ๋ให้ใสสุด บูชาสักการะ ท่านดอกเตอร์ดารัณพัฒน์ ดอกเตอร์รัชภูมิ วชิรวุฒิ นี่ท่านมีรอยยิ้ม นี่ท่านใจ๋ดี นี่บุญเป๋นชื่อของความสุข บุญเป๋นนิยามของความดี รอยยิ้มจึงบ่งบอกออกว่าความสุขได้เกิดขึ้นครับ คุณศักดิ์ชัย เขียวงาม คุณเกษณี ชัยวงศ์ครับ ประคองเทียนชนวนเล่มถัดไปนะครับ คุณศักดิ์ชัย เขียวงาม คุณเกษณี ชัยวงศ์ ได้น้อมอธิษฐานบรรจงจุดเป๋นอุดมมงคล บุญก็จะรักษา เทวดาก็จะคุ้มครอง อันว่าทวยเทพก็จะปกป้อง อินทร์พรหมยมราช อาวาสารักขเทวาจะคุ้มครองรักษาเรา และเล่มสุดท้ายนะครับ เชิญคุณสิริพร สมยศครับ คุณสิริพร สมยศ ได้น้อมอธิษฐานจิตครับ คุณสิริพรได้น้อมนำบูชา เล่มที่ 16 เป๋นโสฬสญาณ เป๋นมหามงคล คุณสิริพร นามมงคลว่าสิริพร แปลว่าพรอันประเสริฐ เป๋นมงคลนะครับ คุณสิริพรอธิษฐานจิตครับ ในลำดับเล่ม 16 ธูปเทียนเครื่องสักการะพระธาตุพร้อม เทียนบูชาเทวดาพร้อม สว่างขึ้นแล้ว บัดนี้เชิญท่านอาจารย์สุรชัย เงาฉัตร ผู้เป๋นพิทาจารย์ ในการกล่าวองค์การถวายเทวาอารักษ์ จะได้กล่าวองค์การบวงสรวงถวายเครื่องบรรณาการ เครื่องสักการะต่อพระรัตนตรัยและทวยเทพเทวา เทพเจ้าเหล่าเทวาได้น้อมนำบูชาเป๋นเทวตาพลี ก่อนพิธีถวายเสนาสนะ ก่อนพิธีสืบชะตา ให้เทวดาท่านมาคุ้มครองรักษา ขอบคุณคณะก้องฟ้าได้บรรเลงเป๋นมหามงคลแล้วครับ ขอนอบน้อมพระรัตนตรัยพระแก้วเจ้าสามประการ อันมีคุณแห่งองค์สรีสัพพัญญูพระพุทธเจ้าเป๋นประธาน คุณแห่งพระราชธรรมเจ้า คุณพระสังฆเจ้า อันเป๋นสรณะตี้จั้งตี้เปิ้งอันสูงสุด ไหว้สายังเจติยธาตุเจ้า รัตนธรรมภิเนก พระพุทธปิมปาสารูปพระเจ้า ตังองค์เก่าองค์ใหม่ ตังองค์ใหญ่องค์น้อย อันถาปนาตั้งไว้ ยังวัดท่าไคร้ ฐานันตระอันวิเศษตัดตี้นี้ กราบแตบไต้ไหว้สาในเมตตาบารมีธรรม ศีลสุตาธิคุณ พระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ เมตตาบารมีธรรม หลวงป้อต้านเจ้าพระครูสมุห์ดวงสอน ทิตธัมโม ไหว้สาบารมีธรรม ต้านเจ้าพระอาจารย์พระใบฎีกาไกรสร กิตติเวที ไหว้สายังเตวบุตราเตวดาเจ้า สิ่งศักดิ์สิทธิ์ตังหลาย อันรักษายังวรพุทธศาสนา รักษายังวัดท่าไคร้ โดยความเคารพ คุณพ่อกุลพันธ์ คุณแม่สรจันทร์ วิภาสพงษ์ ท่านสาธุชน ผู้เปี่ยมล้นด้วยบุญด้วยบารมีธรรมทุกท่าน บัดนี้สมัยการจะได้ยื่นยงองค์การบวงสรวงเตวดาเจ้าตังหลาย อันสิงสถิตอยู่ทั่วตังจักรวาลหมื่นโลกธาตุ เตวดาเจ้าตังหลาย อันรักษายังล้านนาไทยใต้ปื้นฟ้า หื้อได้ปัตตาอนุโมทนา ในมหามังคลกุศลอันใหญ่ อันจะได้ฉลองสมโภชปอยหลวง 192 ปี๋ แห่งก๋านสถาปนาตั้งวัดท่าไคร้ แผ่นดินบุญตี้นี้ และจะได้กระตำยังมังคละ ประเพณีเดือนห้าเป็ง สระสรงอาบองค์สรงน้ำพระธาตุเจ้ารัตนธรรมภิเนก แต่จะได้ยื่นยงองค์การบวงสรวงเตวดาเจ้าตังหลาย หื้อได้ ถมวนลงสู่ข่วงแก้ว เจ้าตังสามวัดท่าไคร้ ได้ปัตตาอนุโมทนา ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน อาราเม วัตถุมหิ เขตเต ภุมมะทาทะโย จะตุมหาราชิกา ตาวติงสายามา ตุสิตา นิมมานรตี ปะระนิมมิตวสวัตติ เทวานัง ลังกาทีเป อุตตะระคูทีเป อมะระโกยานัง ปุพพะวิเต ฐาเน จะตุโลกปาละราชา ยมราชา อินโท เวสสุวรรณราชา อริยเมตไตโย โพธิสัตตาวกาตโย อริยสาวกา จะ ปุถุชนกัลยาณา จะ สัมมาทิฏฐิ เยวะ พุทเท ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเท สะกะระวา ธัมเม สะกะระวา สังเฆ สะกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกะวาเลสุ เตวะตายัง อะธิวะระวะจะนัง สาธะโว โน สุณันตุ สุ เตวะตา อาราธนัง กะโรมะ โอกาสะ ปะฐะมัง โพธิปัลลังกัง ทุติยัง อะนิมมิสะกัง ตะติยัง จังกัมมัง เสฏฐัง จะตุฏฐัง รัตนะคะลัง ปัญจะมัง อัชฌะปะรัญจะ มุจจรินตัญจะ สัตตะมัง อัฏฐะมัง ราชะยะตะนัง เอเต สัตตะมหาทาเนนะ สะมันตา จักกะวะเลสุ อัฏฐายะ อาคัจฉันตุ เทวะตา กะถา สัทธัมมัง มุนิราชะเตสิตัง สุณันตุ สักกะโมกขะทัง ชายะ สาธุกะโรการะ อะยัมภะทันตา ชายะ สาธุกะโรการะ อะยัมภะทันตา ชายะ สาธุกะโรการะ อะยัมภะทันตา นะมามิ ติระตะนะตะยัง สัพพะอันตะรายาปิ วินัสสันตุ อะเสสะโต โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติง วิจะโย สัมโพธิมะกัจฉิง อะนันตัลยาโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สะรีสวัสดี ยออัญชุลีอภิวาท บรมนาถนาโถ สมเด็จเลยพระพุทโธ สามโลกไหว้ 10 นิ้วต่างทุกไต อภิวาทไหว้นบกราบบังคมกับตังพระธรรมวโรดม จอมเจื้องอันเป๋นตี้ปองขานเรื่องอังกุศล เอาสองต๋าต๋นตั้งไฟไต้ เจาะเตียนไหว้ขาบปู๋จา เอาเก๊าพระกยาหัวใจ๋ข้าเจ้า ตางดอกบัวเงาโศกันทัง ปู๋จาพระสังฆัง อริยจาติ โดยความบ่ประมาท ทิฏฐวันไหว้ปู๋จาพระแก้วเจ้าตังสาม พร้อมถ้วนปริปูรณา ขอแตบไตรไหว้สายังองค์เตวา มหาเตวา อันสิงสถิตอยู่ตังจักรวาล หมื่นโลกธาตุแสนโกฏิจักรวาล ส่วนว่าอาจจะในวันนี้ก็เป๋นวันดี เป๋นวันสลี สุภมังคละอันผาเสริฐล้ำเลิศ ไปยิ่งกว่าวันและยามตังหลาย เหตุว่าเป๋นปี๋นาค่าสังวรรสนำ กัมโพชพิสัย ไตภาษาว่าเป๋นปี๋กาบสี พระพุทธศาสนา พระมุนีได้ 2568 พระวัสสา จุลศักราชได้ 1386 ตั๋ว ทรงภาวาสวัสดาสเสด็จเข้ามา ในเหมันต์อุตุมคมาศ กาลปักเข เอกะอุณาทินะอุทยทิฏฐิยัง ภัสสะกุลุวาโลโหติ คือว่าเป๋นเดือนห้าเหนือวุฒิจ๋ำเริญ ขึ้นมาว่าได้แรม 1 ค่ำ เม็งพร่ำว่าได้วันพฤหัสบดี ไต้วันกาเป่า นักขัตฤกษ์ฟ้าได้ 11 ตั๋ว บุพพพลกุณะสิริโสภาวะองค์อาจก็เสด็จโยริญาต ย้ายไปในเวหาอากาศเหลื่อมมามาบไปมา พระจันทร์จรณาใสเลิศแล้วก็เสด็จอยู่ใน ผาสาทแก้วสิงห์ลายสีเปล่งรัศมีใสเหลืองรุ่งวรรณะปุ้งเรืองราย ปูนดีใจ๋จมจื้นใจ๋ต้องตื่นยินดี พระอาทิตย์ตนมีฤทธีเรืองเปลวเปล่งวรรณะเล่งต่อต๋า ก็เสด็จโยกาลิญาตในผาสาทแก้วมังกรลายสีผายรัศมีใสเหลืองหลอด ภาพดาวจอดนานาก็หากเป๋นมหามังคลาอันยิ่งอันผาเสริฐไปยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้ามหาสมณะสันธานและมูลศรัทธาตังสองกัณฑ์กัณฑ์นา ตังภายในและภายนอก ภายในหมายมีสาธุต้านเจ้าพระครูสมุห์ดวงสอน ฐิตธัมโม ลูกศิษย์พระปุทโธตนผันเผ่า เจ้าอาวาสวัดตากไคร้ ฐานันตระอันวิเศษ ตัดตี้นี้เป๋นประธานพร้อมกับโดย ต้านเจ้าอาจ๋ารย์พระใบติกาไกรสรกิตติเวที ลูกศิษย์พระมุนีตนผันเผ่า พร้อมกับโดยอันเตวสิกโยมเจ้าจุ๊ตนหนแห่งห้องภายนอกหมายมี คณะศรัทธาคุรุอุปัฏฐากสันนิบาตตันเข้าทุกหนุ่มเฒ่าหญิงจาย ศรัทธาหลวงหลาย หมายมีคุณพ่อกุลพันธ์ คุณแม่สารจันทร์วิภาสพงศ์ก็มาเป๋นเก๊าเป๋นประธานพร้อมกับโดย คณะศรัทธาสาธุจนา วัดตากไคร้ตี้นี้จุหอจุหลังคาเรือนจุผู้จุคนคน ก็ได้ปากั๋นสรณงคงควายตกแต่งแป๋งพร้อมน้อมนำมา ยังเครื่องปริกรรมปู๋จาในอันจักกระตำยังมหามังคลา กุศลอันใหญ่คือว่าจักได้ฉลองสมโภชปอยหลวง 192 ปี๋แห่งก๋านตั้งวัดและทำบุญถวายตี้ดิน 2 ไร่และศาลาบุญอเนกประสงค์ถวายยังพระ สาวกเบื้องซ้ายเบื้องขวาและประเวณีสระสรงสรงน้ำพระธาตุเจ้า เจดีย์รัตนธรรมภิเณศกว่าสันนี้ก็จึงได้ปากั๋น น้อมนำมายังธุปบุปผาราจาดวงดอกข้าวตอกดอกไม้และลำเตียนพร้อมกับเครื่องสักการะปู๋จา วารามิสะปู๋จา มีตังมัจจะมังสา จิ๊นป๋าข้าวเหล้าผลาลูกส้มของหวาน เป๊าตันกล้วยอ้อย บายศรีหลักบายศรีต่อ บายศรีเทพ บายศรีพรหม บายศรีปากชามตังหลาย นำมาถามปันนาตั้งไว้หากดูงาม จีเตียนต๋ามส่องแจ้งตังสีแจ้ง ปริมณฑลตังฉัตรมงคลกั๋นใหญ่ใส่ไว้หากงามต๋า เครื่องโภชนาเป๋นถ้อยมีตังจ้อน้อยตุงใจ๋ ลมปั๊ดไกวกวัดแกว่งสัพพะแห่งปู๋จา นำมาถาปันนาโดยใจ๋จื้น 10 นิ้วยื่นยอถวาย ขออาราธนาอัญเจิญเจ้าตังหลาย มาสโมสรพร้อมหมู่ อันจะได้ปัตตานุโมทนา เปื้อหื้อได้บังเกิดเป๋นมหามังคลา โดยดังผู้ข้าจะขออาราธนาเตวดาเจ้าตังหลาย อันสิงสถิตอยู่ด่านดาวแผ่นพระสุธาสังขยาล่วงหน้าว่าได้ 240,000 โยจนากัณณา อนันตาล่วงสูงหาตี้สุดบ่ได้ ปายต่ำไต้รอดเถิงอเวจีเป๋นแดน ล่วงแควนเถิงพระวักกะพรหม ล่วงกลมรอบอนันตาจักรวาล จุ่งมาเป๋นสักขีพยานพร่ำฮู้ กับตังเตวดาเจ้าอันอยู่ยังรักษาวรพุทธศาสนา รักษาพระบทพระบาทพระธาตุเจ้าเจดีย์ รักษายังไม้สะหลี มหาโพธิ์เตวดาอันรักษายังมนุษย์ชาติเจ้า เจ้าเมืองอยู่สร้าง รักษาป่ากว้างวนาไพรในดงดอยห้อมห้วย อันเป๋นกับโดย ภูมิเตวดา รุกขเตวดา ปัปปตาเตวดา อรัญญเตวดา อากาสเตวดา อันรักษาขงเขตห้องประเทศต้องแห่งล้านนาไทย มีเมืองเจียงแสนเจียงฮายเป๋นเก๊า ตี้พระมหาธาตุเจ้าดอยตุง อันเป๋นภูเขาสูงดูอาจรักษา ยังพระธาตุเจ้าดอยเว้า พระธาตุเจ้าผาเงาแถมเล่า พระธาตุเจ้าจอมกิติกวนอาม พระธาตุเจ้าดอยงามเมืองผ่องแผ้ว เตวดารักษายังวัดพระสิงห์ วัดพระแก้วยอดดอยตองล่องลงมา อันรักษายังดอยพระบาท รักษายังพระธาตุเจ้าจอมแว่นเมืองผาน เตวดา อันรักษายังพระธาตุเจ้า แจ้แห้งนครนันทบุรี ขอเจ้าตังหลายได้ผานีทราบฮู้ ใจ๋จ้วยสู้ยู้ก๋ำจัดยังภัยพิบัติอันจักมาบังเกิด หื้อได้ป๊นเปิ้งหนีไก๋ สัพพะโพยภัยอย่าได้มาใก้ ขอกราบไหว้อาราธนาเตวดาเจ้าต๋นมีฤทธิ์เดช อันรักษาเขตพุทธศาสนายังเจติยา ธาตุเจ้าหริภุญชัย กับตังดวงพระวิญญาณ พระสรีนงไว้แว่นฟ้า พระนางนรราจามเตวี พระมหาสุขัตตราศีต๋นใหญ่ทรงเมตต๋าใจ๋สามาน ขออาราธนาเตวดาเจ้าต๋นมีอานุภาพอันรักษา ยังอุจุงบัพพตาหากควรอามได้จัดแจ๋ง หื้อพระผู้บานลูกเต้าต๋นผาบดาวบุรีโจรณีเมืองใหญ่ คือพระหน่อไท้คำแดง ต๋นได้สร้างแป๋งยังล้านนาไทยแคว้นนี้ หื้อได้เป๋นตี้อยู่อาศัย ขออัญเจิญดวงพระวิญญาณ พระเจ้าโจรณีต๋นป้อพระหน่อแก้วคำแดง ต๋นอันได้สถิตแฝงอยู่เฝ้ายังแก่งปันเต้าเจียงดาว ขอจุ่งมาฟังเสียงสารแห่งผู้ข้า กับตังดวงพระวิญญาณพระเจ้าฟ้าคืนนา อันได้สร้างสาพระธาตุเจ้าดอยสุเตพเป๋นเก๊านำเมือง เตวดาเจ้าตังหลาย กันว่าได้ยินเสียงแห่งผู้ข้า ขอจุ่งพร้อมหน้าสู่สมาคม หื้อได้บังเกิดจัสดีมงคล ในก๋านจักกระตำมหากุศลอันใหญ่ ขอหื้อได้บังเกิดโจคชัยญา ขออาราธนายังเตวดาเจ้าตังหลาย จุ่งได้มาสโมสรพร้อมหมู่กับตังเตวดาเจ้าอันตี้อยู่ไปบนเถิงดาวจตุรงค์ตังสี่ อันรักษายังติสะตี้ไพมาน เต้าทัตตรัฐะรักษายังติสะหนวันออก เป๋นเจ้ายอดกันตัปปะ เต้าวิรุฬหะ ยศใหญ่เป๋นใหญ่ หนไต้แห่งติสาเป๋นใหญ่กว่ากุมภัณฑ์ใจ๋กล้า พร้าววิรูปักขาเป๋นหัวหน้าแห่งนาคน้ำนาคี ประจ๋ำอยู่ทิศตะวันตก ศรีวิราชเต้ากุเวนเป๋นใหญ่แก่ยักษา ยักษีรักษา ยังอุตระหนเหนือ จตุรเตเวศมหาราชเหนือเวหาสัตตพันธ์สนามคำอากาศตังจั๊นตาวติงสา ผาสาทแก้วไว้ใจ๋ยนต์ตังองค์อมรินทร์อินทาธิราชต๋นเป๋นเจ้าฟ้าส่องสวรรค์ตังจั๊นยามาตุสิตา ทราเผิงอวิหาอาตปาสุทัสสาสุทัสสีอากนิฏฐกาพรหมเป๋นยอดปายต่ำไต้รอดทุกปาย ขออาราธนาเจ้าตังหลายจุ่งได้มาปัตตานุโมทนาฮับเอายังเครื่องปริกรรมปู๋จา อย่าได้เนิ่นจ๊าเหินเมินนาน กั๋นว่าเจ้าตังหลายได้เมตตาปฏิกหาก๋านฮับเอาแล้ว ขอหื้อมีจิตใจ๋ผ่องแผ้ว จื้นเจยบานอินดูต่อปุทธศาสนาจุตี้ หื้อได้บานคุ้ยรุ่งเรืองราย มีมหาชัยลาภ สัพพะอุบาทว์นี้หาย จุ่งหื้อคนญิงจายหนุ่มเฒ่าตังภิกขุสังฆเจ้า สามเณรเห็นเป๋นกับโดยคนกระตำก๋านงานต้องเต้าตังไพร่เจ้าและขุนนาง สัพพะพยาธิจางหายขาด สัพพะอุบาทว์ร้ายและปีเข็ญ ขอหื้อวัดวาศาสนา ต้าไคร้ตี้นี้หื้อได้ก๋านกุ่งรุ่งเรืองสะเทือง เมืองมาดโสดทก๋านบานงาม นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อากาสัตถาจะภุมมัตถาเตวานาคา มหิทธิกาปุญญังโน อนุโมทันตุ จิรังรักขันตุ สาสนัง จิรังรักขันตุ จินะธาตุกัง จิรังรักขันตุ พุทธรูปัง จิรังรักขันตุ มหาโพธิรุกขัง จิรังรักขันตุ ปาณิโน อัมเหหิ อนุรักขันตุ สัพพทา สัทธาโสติง คัจฉันตุ อาญาตกาโสติง คัจฉันตุ ปาณิโน โสติง คัจฉันตุโน สัทธา สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะตถาคโต สิทธิเตโจ จโย นิจจัง สิทธิลาโภ นิรันตรัง สัพพะโสตถี ภวันตุโน บัดนี้ อาจ๋ารย์สุรชัย เงาฉัตร ได้กล่าวโองการบวงสรวงบัดทีพลีกรรม เป๋นเทวตาภีน้อมนำถวายต่อทวยเทพเทวามหาเทพผู้ทรงฤทธิ์ ทรงมหิทธานุภาพ ปี่พาทย์คณะดารารัศมีแม่ริมวิทยาได้ขึ้นบรรเลงเฉลิมฉลองสมโภชแล้ว บัดนี้ก้องฟ้าล้านนานครพิงค์ จะได้บรรเลงก๋องตึ้งนงแห่จ้างฟ้อน อันจะได้เฉลิมฉลองสมโภช 192 ปี๋แห่งก๋านสมโภชอาราม นามต้าไคร้แม่ริมเหนือเวียงเชียงใหม่ และพระธาตุเจดีย์รัตนธรรมพิเนศ อันเป๋นขอบเขตแห่งพระศาสนารุ่งเรืองในเมืองล้านนา บัดนี้จะได้น้อมถวายบูชา น้อมนำฟ้อนเป๋นนาฏยลีลาอย่างล้านนานครเชียงใหม่ ถวายพระธาตุดวงใหญ่ อันเป๋นพระบรมสารีริกธาตุ เจ้นแต่เดือน 5 เป็งเมื่อวาน ในก๋านอาบองค์สรงพระเจดีย์ ต๋ามโบราณประเพณี ณ กาลบัดนี้ครับ ตั๋วนี้ดีกว่า ยังนะ นี่แจกเจ้าของคนละ 100 คนละ 100 เลย ตี้ไหน หลวงป้อ แจกไหน แจกเจ้าของน่ะ เอาเดียว ถ้านี่ถ้ากล้าเข้าไปก็ได้ มันเดือดแล้วครับ โอ้ย ไปถ่ายเจ้าของหลายคนบ้างเนอะ ถ่ายละ ถ่ายแต่เจ้านะ พอแล้ว พอ ควันมันเข้าในเต็นท์เลย พอลุกไหว ปอก ปอก เพราะควันมันเข้าแหมในเต็นท์ ฮะ นี่ของเขาไง ปีนไปไหน หายเซ็ตหรอ มา นี่มันยืนมุ่นน่ะ นิ้วทองคำเทพชัตเตอร์ วันนี้ได้มาถ่ายที่วัดท่าไคร้แม่ริมนะครับ ล็อกโฟกัสอะพี่ ล็อกโฟกัส สวยงามเลย ล็อก ผมล็อกโฟกัส ควันเกิน ขอเสียงปรบมือให้กับคณะช่างฟ้อนนะครับ ปรบมือให้ช่างฟ้อนได้ฟ้อนสมโภชครับ ซึ่งในขณะนี้พระเดชพระคุณท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ จะได้มอบปัจจัยขวัญถุงนะครับ ให้แก่คณะจ้างฟ้อน เป็นการมอบรางวัลหื้อจ้างฟ้อนนะครับนี่ จ้างฟ้อนทุกคนเข้ารับรางวัลจากหลวงพ่อท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่นะครับ ก็ขอนิมนต์พระเดียงสงฆ์นะครับ ได้เลื่อนขึ้น นิมนต์พระเดชพระคุณท่านเจ้าคุณอาจารย์ พระวิสุทธิวัชราภรณ์ รองเจ้าคณะอำเภอแม่ริม วัดลัทธิวัน นิมนต์ตังหน้าเลยนะครับ ตี้ต้นอาสน์สงฆ์ ติดกับหลวงพ่อท่านเจ้าคุณพระเทพปริยัติ นิมนต์หลวงพ่อพระครูสิริอาภากร เจ้าคณะอำเภอแม่ริม วัดศรีบุญเรือง นิมนต์เลื่อนขึ้นเลยนะครับ พระครูกันตะศีลานุยุต เจ้าคณะอำเภอเวียงแหง วัดกองลม นิมนต์ไหลเลยนะครับ ต้านอาจารย์พระมหาสมศักดิ์ สุภเมธี จะเป๋นผู้นำเจริญพุทธมนต์ จะเป๋นพระมหาเถระตี้ต้นอาสน์สงฆ์แถวตี้สอง ในก๋านนำเจริญพุทธมนต์ รองเจ้าคณะจังหวัดแม่ฮ่องสอนนะครับเน่อ ไล่เข้าไปเลยนะ จะได้รวม และต้นอาสน์สงฆ์ตี้นั่งโปรดพระเดชพระคุณท่านเจ้าคุณพระเทพปริยัติ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ได้เมตต๋านั่งเป๋นประธานในก๋านนี้นะครับ นิมนต์พระมหาเถระไหลขึ้นตังบนเลยนะครับ หลวงพ่อพระครูสุวัฒน์วรธรรม เจ้าคณะอำเภอสะเมิง วัดงาแมง ต้านอาจารย์พระครูสุธีธรรมาภิรัตน์ เจ้าคณะอำเภอเมืองจังหวัดลำพูน เจ้าอาวาสวัดป่าราชดาราม นิมนต์แถวหน้านะครับ เจ้าคณะอำเภอ รองอำเภอ ต้านพระครูวิสุทธิเขมรัตน์ รองเจ้าคณะอำเภอสันก๋ำแปง วัดป่าตึงครูบาล่า นิมนต์เลยนะครับเน่อ พระครูโกศลสังฆพิทักษ์ รองเจ้าคณะอำเภอเชียงดาว พระครูนันทเจติยาภิบาล รองเจ้าคณะอำเภอแม่แตง นิมนต์ด้านหน้านะครับ ขอเมตต๋าพระเดียงสงฆ์แถวหน้าหื้อเต็มก่อน ก็เดี๋ยวหากมีพระมหาเถระมาก็จะนิมนต์อาสน์สงฆ์ภาคตังวันออก ยังมีเก้าอี้รับรองอยู่ ขอเมตต๋านะครับ ครูบาอาจ๋ารย์ เจ้าคณะอำเภอ รองอำเภอ เจ้าคณะตำบล เจ้าอาวาส ตนมีพรรษาอยู่ก๋านแถวหน้า นิมนต์หลวงพ่อ ต้านพระครูสิริอาภากร เจ้าคณะอำเภอแม่ริม เจ้าอาวาสวัดศรีบุญเรือง ต้านพระครูสุวัฒน์วรธรรม นิมนต์นะครับเน่อ ใส่เข้าไปเลย บ่ต้องถอด บ่ต้องนั่ง มันจ้า มันจ้า ก็จะเริ่มพิธีแล้ว ฮะ พระมหาเถระ พระผู้ใหญ่ ลุงแถวหน้านะครับ เอาหลวงพ่ออำเภอ รองเจ้าคณะอำเภอ นิมนต์ตังหน้าสุดเลยนะครับ ได้พระเดียงสงฆ์ครูบาอาจ๋ารย์ พระมหาเถระครูบาอาจ๋ารย์ตังหน้าเลยนะครับ ครูบาอาจ๋ารย์ ขอเมตต๋าครูบาอาจ๋ารย์เลื่อนเอาแถวหน้าหื้อเต็มก่อนนะครับ แล้วก็ถัดไปแถวสอง ก็เดี๋ยวเกล้าจะนิมนต์ไหลขึ้นเลยนะครับเน่อ ครูบาอาจ๋ารย์ตี้จะได้ขอรับเมตต๋าเลื่อนขึ้นด้านหน้า บ่ต้องนั่งเน่อ ก้มเอา บ่ต้องนั่ง จ๊ะ นิมนต์ไหลขึ้นเลยนะครับเน่อ ครูบาอาจ๋ารย์ ด้วยความเคารพครับ จะได้งดงาม นิมนต์ต้านอาจ๋ารย์พระครูสุธีธรรมาภิรัตน์ เมตต๋าเลื่อนขึ้นจุหลวงพ่อพระครูวิสุทธิเขมรัตน์เลยนะครับ เพราะว่าใก้เวลาแล้วนะ เฮาจะได้ประกอบพิธีขอเมตต๋ากำนะครับ ครูบาอาจ๋ารย์ครับผม ขอตังหน้าเต๋มพระครูสถาพรพัฒนวงศ์ ครูบาอาจ๋ารย์ขอไหลเมตต๋ากำนะครับ ต้านอาจ๋ารย์พระครูมนัสเขมาภิรมย์ นิมนต์ไหลขึ้นเลยครับ ครูบาอาจ๋ารย์ไหลขึ้นจุเลยครับผม ต้านพระครูโกศลสังฆพิทักษ์ ครูบาอาจ๋ารย์พระครูสุพัฒน์รัตนากร ครูบาอาจ๋ารย์ไหลขึ้นเลยครับ ก็เดี๋ยวถ้าว่าพระมหาเถระมาทีหลังเนี่ย จัดเก้าอี้วัดตะวันออกมีแหมหลาย หลายหลังอยู่ครับ แถวหน้าจะได้งดงาม นิมนต์เลื่อนขึ้นเลยนะครับ นิมนต์ต้านพระครูโสภณปริยัติ เลขานุการรองเจ้าคณะจังหวัดวัดพระสิงห์ นิมนต์นะครับเน่อ นิมนต์เลื่อนขึ้นเลยครับผม ขอเมตต๋ากำครับ จ้างฟ้อน ฟ้อนแล้วฟั่งปิ๊กเต๊อะเน่อ เข้ามานั่งในเต็นท์เอาบุญตวยกั๋นก่อน ทำพิธีตวยกั๋นก่อนนะครับ จ้างฟ้อนเข้ามานั่งเต็นท์เหมือนเดิมเลยเน่อ ขอบคุณครับ นิมนต์พระมหาเถระแถวหน้าเลยนะครับเน่อ ต๋อนนี้หลวงพ่อพระครูพิพัฒน์ศิลสังวร รองเจ้าคณะอำเภอสันทราย นิมนต์แถวด้านหน้าเลยนะครับ ปิ๊กละ เจ้าหน้าตี้ไมโครโฟน ขอไมค์มา มีกี่ตั๋ว มาห่อกลับมา เอาไปถวายตี้ไหนหมด มาสักตั๋ว มาไหนหื้อกับ หนึ่ง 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 กราบในเมตตาหลวงพ่อท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอน ท่ารามเหลือง ได้เมตตานะครับ หนึ่ง สอง ทดสอบ หนึ่ง สอง หนึ่ง สอง หนึ่ง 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 สอง สาม สี่ ห้า หนึ่ง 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 ทดสอบ โอเค วันนี้เจ้าสัวมาเองเนาะ วันนี้เจ้าสัวมาเองเนาะ โอ้ งานนี้ผมมาไม่ได้ ใช่ ที่ได้ประกาศไปในเบื้องต้น มีอีก เดี๋ยวไปเบิกมาให้ หมดแล้ว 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 เดี๋ยวไปกด ATM มาอีก วันนี้ในเบื้องต้นนั้น ตั้งแต่เวลา 8 นาฬิกา 59 ย่างเข้า 9 โมง ได้มีการจุดธูปเทียนเครื่องสักการะ จุดเทียนบูชาเป็นเทวตาพี บวงสรวงคัมภีร์พลีกรรมต่อทวยเทพเหล่าเทวาเป็นที่เรียบร้อย ซึ่งในการนี้ได้มีการบวงสรวงองค์การ เป็นมหามงคล เป็นชัยมงคลอันประเสริฐ คณะช่างฟ้อนได้ฟ้อนเฉลิมฉลองสมโภชในการมงคลบัดนี้นะครับ และหลวงพ่อก็เมตตา ตอนนี้ได้พระเดียงสงฆ์ครับ ได้กราบเรียนอาราธนาพระสงฆ์เข้านั่งเทียบอาสน์สงฆ์ตามลำดับแล้วครับ งดงามเป็นมหามงคล กราบในเมตตาพระเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ ได้มอบรางวัลขวัญถุงให้แก่ช่างฟ้อน และในการบัดนี้ครับ พระเดชพระคุณหลวงพ่อพระเจ้าคุณพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ได้เมตตาเป็นประธานนั่งเทียบที่อาสน์สงฆ์ พร้อมด้วยพระมหาเถระทั้งปวง วันนี้จึงงดงามด้วยบารมีแห่งครูบาอาจารย์ล้านนาเชียงใหม่ อันประกอบด้วยท่านอาจารย์พระครูกันตะศีลานุยุต เจ้าคณะอำเภอเวียงแหง วัดกองลม ท่านพระครูสิริอาภากร เจ้าคณะอำเภอแม่ริม เจ้าอาวาสวัดศรีบุญเรืองแม่ริม ท่านพระครูสุวัฒน์วรธรรม เจ้าคณะอำเภอเสมิง วัดงาแมง อันเป็นพระมหาเถระผู้เมตตา พระเดชพระคุณพระเจ้าคุณอาจารย์พระวิสุทธิวัชราภรณ์ พระเจ้าคุณอาจารย์ขาว รองเจ้าคณะอำเภอแม่ริม แห่งวัดลัทธิวัน พระนอนขอนตาลศักดิ์สิทธิ์ ด้วยความเคารพในพระเจ้าคุณอาจารย์ครับ ท่านพระครูวิสุทธิเขมรัตน์ รองเจ้าคณะอำเภอสันกำแพง ท่านพระครูสุธีธรรมาภิรัตน์ เจ้าคณะอำเภอจังหวัดลำพูน วัดป่ารัชดาราม ท่านอาจารย์พระครูโสภณปริยัติ เลขานุการรองเจ้าคณะจังหวัดเชียงใหม่ วัดพระสิงห์วรมหาวิหาร ท่านพระครูโกศลสังฆพิทักษ์ รองเจ้าคณะอำเภอเชียงดาว วัดพระนอนสบคาบ เป็นต้น พร้อมด้วยพระมหาเถระ และวันนี้ การนำจำเริญพระพุทธมนต์ สมโภชเสนาสนะสิ่งก่อสร้าง และสืบชะตาวัด สมโภชวัด 192 ปี ปอยหลวง และสมโภชเจดีย์รัตนธรรมาภิเนก เป็นงานยิ่งใหญ่ และสมโภชที่ดิน 2 ไร่ ดังที่ผมกล่าวไปในเบื้องต้นว่าวันนี้อนาถปิณฑิกะเศรษฐีทั้งนั้นนะครับ จะถวายทานไว้ในพระศาสนา และเป็นวันหยาดน้ำที่กล่าวไปในเบื้องต้นว่าคนล้านนายึดถือจารีตฮีตครูบาศรีวิชัยว่าบ่กิ๋นก่อนตานลูน วันนี้จึงถวายทานหยาดน้ำ และจึงจะแห่ครัวทานตามอริยธรรมเนียมปฏิบัติ ขอเมตตาท่านอาจารย์พระมหาสมศักดิ์ สุภเมธี เปรียญธรรม 7 ประโยค รองเจ้าคณะจังหวัดแม่ฮ่องสอน ได้เมตตาเป็นประธานนำเจริญพุทธมนต์ในอาสน์สงฆ์ที่ต้นขันตั้งครูบาอาจารย์ตามธรรมเนียมครับ แต่บัดนี้เกล้าได้พระเดียงสงฆ์ครบถ้วนที่อาสน์สงฆ์ด้วยประการทั้งปวงแล้ว บัดนี้จะได้น้อมนำในเวลา 9 โมง 59 ตามกำหนดการที่ 2 น้อมเข้าสู่พิธีการฉลองและสมโภชถวายทานในการบัดนี้นะครับ อันดับแรกในเบื้องต้นจะเป็นการจุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัยชุดกลาง เบื้องหน้าพระพุทธปฏิมากร ขอเรียนเชิญคุณพ่อกุลพันธ์ คุณแม่สารจันทร์ และคุณกฤษวิภาคพงศ์ ได้ตั้งจิตอธิษฐานประคองเทียนชนวน จุดธูปเทียนเป็นเครื่องบูชาพระรัตนตรัยครับ สาธุชนน้อมประนมมือขึ้นครับ ตั้งจิตให้ใส ตั้งใจให้ดี บารมีจะบังเกิด เป็นมหามงคล เป็นอุดมมงคลได้เกิดขึ้นแล้วนะครับ บัดนี้ทั้งสามท่านจะได้จุดธูปเทียนบูชาพระรัตนตรัยครับ น้อมนำเป็นเครื่องบูชาสักการะ น้อมนำบูชาพระพุทธเจ้า พระบรมสารีริกธาตุ พระธาตุเจดีย์รัตนธรรมภิเนก ขอบเขตแห่งพระศาสนารุ่งเรืองในเมืองแม่ริม บูชาซึ่งพระธรรมและพระสงฆ์ดำรงศีล บัดนี้เจ้าภาพทั้งสามท่านได้จุดธูปเทียนเป็นเครื่องนมัสการบูชาพระรัตนตรัยครับ เมื่อจุดธูปเทียนแล้ว คุณกฤษนำเรียนคุณพ่อกุลพันธ์กับคุณแม่สารจันทร์ ยืนเทียบหน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัวนะครับ เพื่อจะได้เปิดกรวยธูปเทียนแพถวายเครื่องราชสักการะครับ เชิญทุกท่านได้โปรดยืนขึ้นพร้อมกันครับ จากนั้นทุกท่านถวายความเคารพ บัดนี้เชิญคุณพ่อและคุณแม่เปิดกรวยธูปเทียนแพถวายราชสักการะครับ ถวายความเคารพพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัวทั้งหมดตรง จากนั้นทั้งสามท่านจะเข้าสู่ที่รับรองครับ ครอบครัววิพัฒน์พงศ์มีความเคารพและแสดงออกซึ่งความจงรักภักดี โดยท่านได้จัดซื้อที่ดินถวายวัดอีก 2 ไร่ และด้วยความเคารพในสถาบันพระมหากษัตริย์ถือเป็นพระเจ้าแผ่นดินนะครับ จึงได้ตั้งพระบรมฉายาลักษณ์พร้อมด้วยโฉนดที่ดินไว้ จะได้น้อมถวายไว้ในพระพุทธศาสนาของวัดท่าไคร้ครับ ถ้าได้มีความจงรักภักดีต่อสถาบันพระมหากษัตริย์ ต่อไปจะเป็นการจุดเทียนมหามงคล บนโต๊ะหมู่เป็นชัยมงคลเจ็ดเล่ม เป็นโพชฌงค์เจ็ดครับ ลำดับที่ 1 เชิญคุณแม่รุ่งฤดี ภูลทรัพย์มณี อธิษฐานจุดเล่มที่ 1 ทุกท่านประนมมือขึ้นครับ ตอนที่เราจุดเทียนเราจะตั้งจิตอธิษฐาน ตามที่ได้นำเรียนเจ้าภาพไปในเบื้องต้น ตั้งแต่การจุดเทียนบนโต๊ะบวงสรวง ว่าเทียนเครื่องสักการะเหล่านี้เจ้าภาพมีความปลื้มปิติ บุญเป็นชื่อของความสุข บุญเป็นนิยามของความดี พิธีในวันนี้จึงงดงามครับ ตามที่ได้อธิบายไปว่า ที่ดิน 2 ไร่ดังอนาถปิณฑิกะเศรษฐีได้น้อมถวายพระพุทธเจ้าสร้างเชตวันมหาวิหาร เล่มที่ 2 ท่านรองศาสตราจารย์ ดร. ธวัชชัย ท่านรองศาสตราจารย์ ดร. สุริพันธ์ วรพงศธรครับ เจ้าภาพถวายพระอัครสาวกเบื้องซ้ายเบื้องขวา พระองค์พระสารีบุตรผู้เลิศด้วยปัญญา องค์พระโมคคัลลานะเลิศด้วยฤทธิ์ ทรงมหิทธานุภาพนะครับ จะได้ประดิษฐานไว้ในวัดท่าไคร้ เบื้องขวาแห่งพระพุทธองค์พระศาสดาเป็นพระสารีบุตร เบื้องซ้ายพระศาสดาเป็นพระมหาโมคคัลลานะครับ สององค์ที่ประดิษฐานตั้งไว้ด้านหน้าครับ เล่มที่ 3 ครับ เรียนเชิญคุณจิรวรรณ จันทร์สว่าง ได้น้อมจิตอธิษฐานบอกว่า อนาถปิณฑิกะเศรษฐีจะน้อมนำที่ดินถวายพุทธเจ้า พื้นที่ของเจ้าเชษฐ์นะครับ ต้องเอาทองไปปูเต็มพื้นที่ จึงจะขายให้อนาถปิณฑิกะเศรษฐี อนาถปิณฑิกะเศรษฐีบอกว่าเรามีทองจะปูให้เต็มพื้นที่ครับ พอปูเต็มพื้นที่เสร็จเรียบร้อย ที่ดินนั้นถวายพุทธองค์ แต่ยังเป็นชื่อของเจ้าเชษฐ์ดังเดิม อนาถปิณฑิกะเศรษฐีไม่ติดใจสงสัยใดๆ ที่นั้นจึงเรียกว่าเชตวันมหาวิหารจนถึงกาลปัจจุบัน และเป็นที่ที่พระองค์ประทับอยู่นานที่สุด ในการเผยแผ่พระศาสนาในกาลนั้น เรียกว่าเชตวันมหาวิหารในเมืองสาวัตถีนะครับ ต่อไปคุณชยานิสา พลธนะ น้อมบูชาพระในลำดับถัดไปครับ วันนี้เราจึงซื้อที่ดินถวายอีก 2 ไร่ อันว่า 2 ไร่นี้จะขยายพื้นที่วัดให้จำเริญวัฒนา เชิญคุณพ่อวรากร คุณแม่นิดา ตั้งวินิต น้อมจิตอธิษฐานด้านหน้านะครับ บูชาน้อมนำเครื่องสักการะตามตำรายันเทียนของล้านนา คนเหนือนี่เขาจะจุดเทียน เรียกภาษาล้านนาว่าปู๋จาเตียน เทียนทั้งหลายเหล่านี้บอกว่ารับโชค สะเดาะเคราะห์ และจะได้เป็นมหามงคลสืบชะตาอายุยืนนานนะครับ ที่มาวันนี้อายุยืนทั้งหมดครับ ต่อไปเรียนเชิญท่านนายกสมทบ ปัณฑเสนครับ ท่านนายกองค์การบริหารส่วนตำบลแม่สาครับ คุณท่านนายกสมทบ นันทเสน บูชาเป็นลำดับถัดไป คุณชยานิสา พลธนะ เชิญด้านหน้าพระนะครับ ต่อไปเรียนเชิญท่านกำนันสุทธิการ บุญสมครับ ท่านกำนันตำบลแม่สา อำเภอแม่ริม วันนี้ได้ให้เกียรตินะครับ ทั้งท่านนายก ท่านกำนัน ผู้นำ ท่านนายก รองนายก เลขา ที่ปรึกษา สมาชิกสภา กำนัน ผู้ใหญ่บ้าน สารวัตร แพทย์ ผู้ช่วยครับ จากนั้นเรียนเชิญพ่อหลวงกรรัตน์ ทรายคำ ท่านผู้ใหญ่บ้านบ้านท่าไคร้ เป็นตัวแทนของสาธุชนทุกหลังคาเรือนครับ จากนั้นเรียนเชิญท่านดร.พิสิทธิ์นะครับ คุณภากาพันธ์ ปั้นประดับ ท่านดร.พิสิทธิ์ คำหวาย ประคองเทียนชนวนงดงาม พ่อหลวงนำทีม วันนี้กรรมการแต่งกายชุดสีฟ้าสุดยอดครับ ท่าไคร้เรา วันนี้พร้อมเพรียงดียิ่งนะครับ กรรมการ พ่อหลวง พ่ออาจารย์ ไวยาวัจกร กรรมการวัดของเราพร้อมเพรียงดี วันนี้ครบโพชฌงค์เจ็ด จากนั้นจะเป็นการจุดเทียนที่ขันสาครน้ำพระพุทธมนต์ที่ด้านหน้าพระเดชพระคุณท่านเจ้าคุณพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 เจ้าวัดวัดเจ็ดยอด อันเป็นพระมหาเถระนะครับ วันนี้เรียนเชิญคุณรุ่งนภา เดชผลครับ เข้าจุดเทียนมงคล ขันสาครน้ำพระพุทธมนต์ คุณรุ่งนภา เดชหงส์ จุดเทียนน้ำมนต์เป็นชัยมงคลครับ คุณรุ่งนภาน้อมนำบูชา จุดเทียนขันสาครน้ำพระพุทธมนต์ วันนี้ก็จะสืบชะตาวัด 192 ปี วัดท่าไคร้เป็นศรีศาสนา จะสืบชะตาหลวงพ่อเจ้าอาวาส ท่านรองเจ้าอาวาส สืบชะตาศรัทธาญาติโยมที่มาทำบุญวัดท่าไคร้ กลับไปร่มเย็นเป็นสุข อายุมั่นขวัญยืนนะครับ วันนี้คุณรุ่งนภายกบาตรประเคนถวายหลวงพ่อด้วยครับ ประเคนครับ ประเคน ประเคนถวาย สาธุ บัดนี้ทุกประการจึงงดงามแล้ว ธูปเทียนดอกไม้เป็นเครื่องสักการะ ขอบูชาต่อพระรัตนตรัย พระเจดีย์รัตนธรรมาภิเนก น้อมกราบพระสาธุชน กราบหนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ เมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 ในเบื้องต้น เจ้าภาพได้จุดธูปเทียนเป็นเครื่องบูชาสักการะต่อพระรัตนตรัย ต่อจากนี้ไปนั้น อันมีท่านอาจารย์พระมหาสมศักดิ์ สุภเมธี เปรียญธรรม 7 ประโยค รองเจ้าคณะจังหวัดแม่ฮ่องสอน เจ้าอาวาสวัดสายขาวเมืองปาย จะได้เมตตาเจริญพระพุทธมนต์สมโภชเสนาสนะสิ่งก่อสร้าง ที่เราจะได้จัดการปอยหลวง ก่อนที่จะได้โอกาสเวนตานถวายสิ่งก่อสร้างทั้งปวงตามธรรมเนียม ให้ที่ดิน 2 ไร่ ให้ศาลาและสิ่งก่อสร้างทั้งปวงเป็นมหามงคล และถือโอกาสสืบชะตาอายุ สืบชะตาวัดและคุณโยมทุกท่าน นำด้ายสายสิญจน์เหนือศีรษะ ลงเวียนรอบศีรษะในซุ้มสืบชะตาของเราทุกซุ้ม เรียนเชิญนะครับ พระสงฆ์จะเจริญพระพุทธมนต์สวดสืบชะตาแบบล้านนา วิปัตติปฏิภาหายะ สัพพสัมปติสิทธิยา สัพพะทุกขวินาสายะ ปริตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพสัมปติสิทธิยา สัพพะภยวินาสายะ ปริตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพสัมปติสิทธิยา สัพพะโรคะวินาสายะ ปริตัง บรูทะมังคะลัง ปริตวา เมตตัง สะเมตา ภะทันตา อวิกขิตตะจิตตา ปริตัง ภะนันตุ สักเก กาเม จะ รูเป กิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุมหิ เขตเต ภุมมา ทะโย จะตุโลกะปาลา จา ยะมะราชา อินโท เวสสุวรรณราชา อริยเมตไตรโย โพ านา พุทเธ สักกะระวา ธัมเม สักกะระวา สังเฆ สักกะระวา อิโต ฐานะโต ยัง มุนิวรวจนัง สาธะโว โน สุณันตุ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา นะมามิ รัตนัตตยัง สัพพะอันตรายาปิ วินัสสันตุ อะเสสะโต นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม เม สัพพะพุทธานัง ติงสะวะระลักขโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายาโส สะระณังคะโร โลกะหิโต ติปังคะโร จุตินทโร โกณฑัญโญ จะนะปาโมกโข มังคะโล ปุริสาสะโภ สุมโน สุมโน ธีโร เรวะโต รัตติวัฑฒโน กุณาสัมปันโน อนุมัตตัสสิ จานุตตโม ปัตตุโม โลกะปัจโจโต นารัตโต วะระสารถิ ปัตตุมุตตโร สัตตสาโร สุเมโธ อัคคะปุคคะโล สุจจโต สัพพะโลกัตโต ปิยะตัสสิ นะราสะโภ ตัสสิ กาลุณิโก ธัมมาตัสสิ ตโมนุตโธ สิทธัตโธ อัสสโม โลเกติสโส จะ วัตตะตัง วโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อนุปโม สิกขิ สัพพะหิโต สัตถา เวสสะโภ สุขัตตายะ โก กักกุสันโธ ถาวะโห โกนาคมโน รัณณัญจะโห กัสสโป สิริสัมปันโน ตโม สักกายะปุคคโล อัฏฐวิสสติ สัทธะ านัง สัทธัง สุตวา จตุมหาราชิกา เทวา สัทธมนุสสาเวสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธมนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธมนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธมนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรติ เทวา สัทธมนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปรนิมมิตวส สัพพะติ สัทธมนุสสาเวสุง ปรนิมมิตวสสัพพะตินัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธมนุสสาเวสุง เอตัมภะคะวะตา พาราณสียัง อิสิปตะเน มิคทาเย อนุตตรัง ภะวัตติตัง อปะฏิวัตติยัง สัมมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุณาวา เกนะจิวา โลกัสมินติ อิติหัตเตนะ ฆะเณนะ เตนะ มุหุตเตนะ ยังวะ พรหมโลกา สัทโท อะภุกคัจฉิ อะยัญจะ ตัสสะ สะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อะปะมาโณ จะ โอฬาโร ภาโส โลเก ปาตุระโหสิ อะติกะเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานะ อุทาเนสิ อัญญาสิวัตถะโภ โกณฑัญโญ อัญญาสิวัตถะโภ โกณฑัญโญติ อิติ ทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสิติ ธัมมะจักกัปปะวัตตะนะสุตตัง นิฏฐิตัง อะเสวะนาจะ ปาลานัง ปัณฑิตานัญจะ เสวะนา ปูชาจะ ปูชะนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโสจะ ปุพเพจะ กะตะปุญญะตา ตะสัมมาปะณิธิจะ เอตัมมังคะละมุตตะมัง มะโหสัจจัญจะ สีปัญจะ วินะโยจะ สุสิกขิโต สุภาษิตาจะ ยังวาจา ตัมมังคะละมุตตะมัง มาตาปิตุอุปัฏฐานัง ปุตตะทารัสสะ สังคะโห กุลาจะ กัมมันตา เอตัมมังคะละมุตตะมัง ทานัญจะ ธัมมะจริยาจะ ญาตะกานัญจะ สังคะโห อะนะวัชชานิ กัมมานิ เอตัมมังคะละมุตตะมัง อารติ วิรติ ปะปะ มัชฌะปะนาจะ สัญญะโม อัปปะมาโทจะ ธัมเมสุ เอตัมมังคะละมุตตะมัง กาละโวจะ นิวาโตจะ สันตุตถิจะ กะตัญญูตะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันติยะโส วาจัสสะตะ สัมมะนานัญจะ ทัสสะนัง กาเลนะ ธัมมัสสะกัจฉา เอตัมมังคะละมุตตะมัง ตะโปจะ พรหมจริยัญจะ อริยสัจจานะ ทัสสะนัง นิพพานะสัจฉิกิริยาจะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อะโสกัง วิราคัง เขมัง เอตัมมังคะละมุตตะมัง เอตาทิสานิ กัตวานะ sabbaṭṭhāmaparājitā sabbattha sotthiṃ gacchanti, taṃ tesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. Yaṅkiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ, na no samaṃ atthi tathāgatena, idampi buddhe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ, yadajjhagā sakyamunī samāhito, na tena dhammena samatthi kiñci, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ, samādhimānantarikaññamāhu, samādhinā tena samo na vijjati, idampi dhamme ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā, cattāri etāni yugāni honti, te dakkhiṇeyyā sugatassa sāvakā, etesu dinnāni mahapphalāni, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi, te pattipattā amataṃ vigayha, laddhā mudhā nibbutiṃ bhuñjamānā, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā aviruḷhichandā, nibbanti dhīrā yathāyampadīpo, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ, virattacittāyatike bhavasmiṃ, te khīṇabījā aviruḷhichandā, nibbanti dhīrā yathāyampadīpo, idampi saṅghe ratanaṃ paṇītaṃ, etena saccena suvatthi hotu. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānanti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipa ปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ เอวัง พุทธัง สะระตะนัง ธัมมัง สังฆัง สะ ภิกขะโว ภะยัง วา ชัมภิตัตตัง วา โลมะหังโส นะ เหสะติติ สัตถา สุเขนะ รักขันตุ พุทธา สันติกะรา ตุวัง เตหิ วัง รักขิโต สันโต มุตโต สัพพะภะเยนะ จะ สัพพะโรคะวินิมุตโต สัพพะสันตะปะวัจฉิโต สัพพะเวระมะติกกันโต นิพพุตโต ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ยะโตหัง ภะกินี อะริยายะ ชาติยา ชาโต นะ ภิชานามิ สังกิจจะ ปาณัง ชีวิตา โวโรปิตา สัจเจนะ โสตถิ เต โหนตุ โสตถิ ขัพพัสสะ โพชฌังโค สังขาโต ธัมมานัง วิจโย ตถา วิริยัง ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมัทธะกะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน สุขิเต ทิสสา โพชฌังเก สัตตะ เทสะเย เตจะตัง อะภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา เอกะทา ธัมมะราชาปิ รัญเญนะ ภิเปริโต จุฑัฏเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา อาพาธา ตัมหา วุฑฒาสิทานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณังนัมปิ มะเหสินัง อัคคันตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหนตุ สัพพะทา ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโข สะกุลัญจะ สัทโท ปะปะกะโห ตุสสุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโข สะกุลัญจะ สัทโท ปะปะกะโห ตุสสุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโข สะกุลัญจะ สัทโท ปะปะกะโห ตุสสุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ บาหุง สะหัสสะมะภินิกกะสา วุฑฒันตัง คลีเมขะลัง มุทิตะโข รัสสะเสนะมะรัง ธะนาทิหะมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะ เต จะยะมังคะลานิ มารานิ เวคะมะภิโยชิตะ สัพพะรัตติง โฆรัง ปะนะระวะกะ มัคคะมัทธัตถะ ยักขันติ สุขันตะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ นาลคิริง คะจาวารัง อะติอัตตะภูตัง ทะวะกิจจะกะมะสะนิวา สุทารุณันตัง เมตตัง โพเสกะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ อุกขิตตะคามะติหัตถะ สุทารุณันตัง ทะวัตติโยจะนะปะทัง คุลิมาละวันตัง อิทธิภิสังคะตัง มะโน จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ กัตวานะ กัฏฐะปุตตะรัง อิวะ กัพพิณียา จิญจายะ ทุฏฐะวัจจะนัง จะนะกายะมัชเฌ สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ สัจจัง วิหายะ มัตติสัจจะกะวาทะเกตุง วะทาภิโรปิตะมะนัง อะติอันธะภูตัง ปัญญาปะทีปัจจลิโต จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ นันโทวันทะปุจจาคัง วิภูตัง มะหิทธิง ปุตเตนะ เถระภุชะเกนะ ธัมมะปะยัตโต ปะติสะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ ทุกขาหะทิฏฐิภุชะเกนะ สุทัฏฐะหัตถะ พรหมัง วิสุทธิ จุติเมธิ ภะกาภิธานัง ญาณะทัตเถนะ วิธินา จิตวา มุนินโท ตันเตจะสา ภะวันตุ เต จะยะมังคะลานิ เอตาปิ พุทธะ จะยะมังคะลา อัฏฐะกะถา โย จะนุทินนาทินเน สะระเต ปะตันติ หิตวานะ เนกะวิวิธานิ จุปัททวานิ โมกขัง สุขัง อะธิคะมะยะ นะโร สัพพัญโญ มหาการุณิโก นาโถ ตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปะโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ โหตุ เต จะยะมังคะลัง จะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิจะโย โหหิ จะยะสสะ จะยะมังคะเล อะปะราจิตะปะลังเก สีเส ปะทะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนะคะตัง มังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ หิริโอตตัปปะสัมปันนา ขะธัมมา ธัมมะหิตา สัตโต สัปปุริสา โลเก เตวะธัมมาติ วุจจะเร สันติ ปะขา ปัตตานา สันติปาตา อะวัจจานา มาตาปิตา จะ นิกขันตา จะตะเวทะ ปะฏิกามา ชยาสนะกะตา พุทธา เสวะมารัง สวาหานัง จตุสัจจะมัตตะระสัง เยปิวิงสุ นราสัพพะ ตัณหังคะราโย พุทธา อัฏฐาวิสสติ นายกา สัพเพ ปะติฏฐิตา มัยหัง มัตถะเก เต มุนิสสะรา สีเส ปะติฏฐิโต มัยหัง พุทโธ ธัมโม ทวิโรจะโน สังโฆ โต มัยหัง มูเล สัพพะ Guṇākaro. Hadaye me Anuruddho Sārīputto ca dakkhiṇe Koṇḍañño piṭṭhibhāgasmiṃ Moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ Ānandarāhulā Kassapo ca Mahānāmo ubhāsuṃ vāmasotake. Kesante piṭṭhibhāgasmiṃ suriyo va pabhaṅkaro nisinno sirisampanno Gotamo sakyapuṅgavo. Aṭṭhavīsati. Ime buddhā mahiddhikā karuṇāguṇasampannā sabbalokābhipūjitā. Ete dasabalā buddhā uttamā. Ime pañcamahātherā nalāṭe tilakā mama. Sesāsīti mahātherā jitavanto jinorasā jalantā sīlatejena aṅgamaṅgesu saṇṭhitā. Ratanaṃ purato āsi dakkhiṇe mettasuttakaṃ dhajaggaṃ pacchato āsi vāme aṅgulimālakaṃ. Khandhamoraparittañca āṭānāṭiyasuttakaṃ ākāse chadanaṃ āsi sesā pākārasaṇṭhitā. Balasaṃyutte dhammapākāralaṅkate vasato me sakiccena sammāsambuddhapañjare. Vātapittādisañjātā bāhirajjhattupaddavā asesā vinayaṃ yantu anantaguṇatejasā. Jinapañjaramajjhamhi viharantaṃ mahītale sadā pālentu maṃ sabbe te mahāpurisāsabhā. Iccevamekanto rakkho surakkho buddhānubhāvena jitupaddavo dhammānubhāvena jitārisaṅgho saṅghānubhāvena jitantarāyo carāmi dhammānubhāvapālitoti. Jayapañjarapaṇṇasagāthā niṭṭhitā. Atthi uṇhassavijayō dhammo loke anuttaro sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje amanussehi pāvake byagghe nāge vise bhūte akālamaraṇena ca sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ tasseva ānubhāvena hotu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care tasseva ānubhāvena hotu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ guruṃ paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhatīti. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Bhesajjaṃ devamanussānaṃ adukkhaṃ tittikaṃ rasaṃ abhīlaṃ ravanañceva sabbabhayāti vinassantu. Ekadviti-catu-ca-sattādīnaṃ tathā yāva dukkhā vinassantu jīvitadānaṃ. Dadantu te jīvitadānaṃ dadantassa āyu vaṇṇaṃ sukhaṃ balaṃ jīvitadānaṃ. Yo datvā osathaṃ uttamaṃ varaṃ ลัง โรคัง นาเสติ เภสัชชัง ธนะมุตตะมัง ตัสมา กัลยาณัง ญาณัง นิจจะยัง สัมปะราณัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง อิมินา จีวิทาเนนะ ตุมหะกัง กิง ภะวิสสะติ ทีฆายุกา สัตถา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ดาฏะติ สักกัจจัง สีละวันเตสุ ตาทิสสุ นานัง วะรัง วะรัง ทัตวา จีวิทานัง มะหัพพะลัง เอวัง มะหิทธิกา เอสา ยะทิฏฐา สัมปะทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กะตะปุญญาสันติ อัตถิ โอนะสา วิชะโย นิฏฐิโต อินทะจัตตา เทวาจัตตา พรหมาจัตตา สัตตา มหาอิสี สัตตา มุนี สัตตา มหามุนี จัตตา ปุริสา จัตตา มหาปุริสา จัตตา จักกะวัตติ จัตตา มหาจักกะวัตติ จัตตา พุทธา จัตตา ปัจเจกพุทธา จัตตา อะระหันตา จัตตา สัพพะสิทธิ วิชชาธะรานั จัตตา สัพพะโลกาจาริยานัง จัตตา สัพพะโลกาธิปะติยานัง จัตตา เอเตนะ สัจจะวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ เสยยะทิฏฐัง โหรุ โหรุ สวาหา อินทะ จัตตา เทวา จัตตา พรหมา จัตตา มหาพรหมา จัตตา อิสี จัตตา มหาอิสี จัตตา มุนี จัตตา มหามุนี สัตตา ปุริสา จัตตา มหาปุริสา จัตตา จักกะวัตติ จัตตา มหาจักกะวัตติ จัตตา พุทธา จัตตา ปัจเจกพุทธา จัตตา อะระหันตา จัตตา สัพพะสิทธิ วิชชาธะรานัง จัตตา สัพพะโลกาจาริยานัง จัตตา สัพพะโลกาธิปะติยานัง จัตตา เอเตนะ สัจจะวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ เสยยะทิฏฐัง โหรุ โหรุ สวาหายะ อินทะ จัตตา เทวา จัตตา พรหมา จัตตา มหาพรหมา จัตตา อิสี จัตตา มหาอิสี จัตตา มุนี จัตตา มหามุนี สัตตา ปุริสา จัตตา มหาปุริสา จัตตา จักกะวัตติ จัตตา มหาจักกะวัตติ จัตตา ปัจเจกพุทธา จัตตา อะระหันตา จัตตา สัพพะสิทธิ วิชชาธะรานัง จัตตา สัพพะโลกาจาริยานัง จัตตา สัพพะโลกาธิปะติยานัง จัตตา เอเตนะ สัจจะวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ นะโม พุทธัสสะ นะโม ธัมมัสสะ นะโม สังฆัสสะ เสยยะทิฏฐัง โหรุ โหรุ สวาหายะ สิริ ฐิติ มะติ เตโจ สิทธิ มะหิทธิ มะหากุณาปะริมิตะปุญญาธิกะระสะ สัพพันตะรายา วะระณะสะมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทะวะติงสะมะหาปุริสะลักขะณานุภาเวนะ อะสีติยานุพยัญชะนานุภาเวนะ อะนุตตะระสะตะมังคะลานุภาเวนะ ฉัพพัณณะรังสิยานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปาระมิตานุภาเวนะ ทัสสะอุปะปาระมิตานุภาเวนะ ทัสสะปะระมัตถะปาระมิตานุภาเวนะ สีละสะมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พะลานุภาเวนะ เญยยะธัมมานุภาเวนะ จตุราสีติสะหัสสะธัมมักขันธานุภาเวนะ นะวะโลกุตตะระธัมมานุภา ภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัฏฐสมาปัตติญาณุภาเวนะ ชลภิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ตัสสะพลญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนตยสรณานุภาเวนะ ตุยหัง สัพพะโรคาโสกุปัททวา ทุกขาโทมนัสสุปายาสา วินัสสันตุ สัพพะอันตรายา วินัสสันตุ สัพพะสังกัปปา ตุยหัง สะมิชฌันตุ ทีฆายุตา ตุยหัง โหตุ สัตตะ สัจจีเวนะ สะมังคิโก โหตุ สัพพะทา กาสะปะปะตะวานา ภูมิคังคามหาสมุทธา อารักขกาเทวตา สัทธา ตุมเห อนุรักขันตุ ทุกขปัตตา จะ นิททุกขา ภยปัตตา จะ นิพพยา โสกปัตตา จะ นิสโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวาตา จะ อัมเหหิ สัมปะทัง ปุญญาสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทัฏฐันตุ สัทธายา สีลัง รักขันตุ สัพพะทา ภาวะนา ภิรัตตา โหนตุ คัจฉันตุ เทวะตา กะตา สัพเพ พุทธา ภะละปัตตา ปัจเจกานัญจะยัง ภะลัง อะระหันตานัญจะ เตเจนะ รักขัง พันธามิ สัพพะโส สุโข พุทธานัง อุปาโท สัทธรรมเตสนา สุขาสังฆัสสะ สามัคคีสมะกานัง ตะโป สุโข ขัตติโย เสฏโฐ ชะเน ตัสสะมิง เย โคตะปะฏิชายิโน วิชชาจารณะสัมปันโน โส เสฏโฐ เทวะมนุสเสติ วา ตะปะติ อาทิตโต รัตติมะภาติ จันติมา นันโท ขัตติโย ตะปะติ ชายิ ตะปะติ พรหมโน อัฏฐาสัพพะมะโหระตัง พุทโธ ตะปะติ เตจะสา อะโรคยา ปะระมา ภาสันตุเต ปะระมัง ธนัง วิสาสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สาธุ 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 สาธุชนม้วนด้ายสายสิญจน์กลับขึ้นเหนือศีรษะดังเดิม บัดนี้พระราชาคณะสามรูป อันมีพระเดชพระคุณพระเจ้าคุณพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณพระเจ้าคุณพระศรีศิลปาจารย์ ที่ปรึกษาเจ้าคณะภาค 7 วัดพระธาตุศรีจอมทองวรวิหาร พระเดชพระคุณพระเจ้าคุณอาจารย์พระวิสุทธิวัชราภรณ์ รองเจ้าคณะอำเภอแม่ริม วัดลัทธิวัน พร้อมด้วยประธานที่ได้เมตตานำเจริญพุทธมนต์ คือท่านอาจารย์พระมหาสมศักดิ์ สุภเมธี เปรียญธรรม 7 ประโยค รองเจ้าคณะจังหวัดแม่ฮ่องสอน เจ้าอาวาสวัดทรายขาวเมืองปาย และเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ พระสงฆ์ทุกรูป วันนี้วัดท่าไคร้ได้ทำการสมโภช 192 ปีแห่งการตั้งวัด พระสงฆ์จึงได้สมโภชพื้นที่ที่ดินใหม่ 2 ไร่ ที่จะได้น้อมถวายให้เป็นทาน พร้อมด้วยเสนาสนะสิ่งก่อสร้าง ลวดได้สืบจะต๋าวัดท่าไคร้ สืบจะต๋าหลวงพ่อเจ้าอาวาส รองเจ้าอาวาส และสืบจะต๋าสาธุชนในการปอยหลวงในคราวครั้งนี้ยิ่งใหญ่ เพราะพระสงฆ์ 100 กว่ารูป เมตตาเป็นมหามงคลอย่างยิ่งใหญ่ในวันนี้แล้ว ต่อจากนี้ไปต๋ามอริยะฮีตคองประเวณีแห่งปอยหลวงแม่ริมเจียงใหม่ จะได้สุมาขอตานและโอกาสเวรตาน ยังเสนาสนะสิ่งก่อสร้าง จะได้ถวายเป๋นตานไว้ในโจตกะวรพุทธศาสนา ก่อนตี้จะได้แห่ครัวกิ๋นครัวตานต๋ามบ้านเมืองล้านนาจารีต สาธุชนตั้งใจ๋อยู่ในอาก๋านอันสำรวมพร้อมกั๋นนะครับเน่อ อิตังโน สัพพะวัตถุปุจุปการะณาวิเศษ ตานัง วรัตตะขิณายา กายะตวาเร วจีตวาเร มโนตวาเร สังกิจจะ ปะมาเตนะวา อสังกิจจะ ปะมาเตนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง อนาคตะโตสัง สัพพังโตสัง ขะมันตุโน โย สัมมิสินโน วรโพธิมูเล มาลัง สะเสนัง มหันติง วิจโย สัมโพธิมา กัจจิวะ อนันตญาโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สุขะนันตุ โหนตุ เตวะสังฆโย ดูรา ฟังรา ฟังรา เตปะกานานา มวลหมู่อันสถิตอยู่กู่วิมาน จุ่งจักฟังเสียงสารกล่าวอู้ อันข้าจักเป่าประวัติกล่าวของตาน ตังเตวดาต๋นอันรักษาขันธสันดาน ศรัทธาจุผู้รักษากู่หอเรือน รักษาปี๋เดือนวันยาม ตังเตวดาต๋นอันรักษาไร่นากามเขตประเทศ บ้านเมืองเมืองฝ่าย รักษาเจนบ้านเจนเมือง ตังพรหมเตวดา รุกขเตวดา อากาสเตวดา ปัพพตาเตวดา รุกขจาไสสลี ตุหาวกมณี เมขลา เจิงเตวดา ติเต น้อมนิวเนตรโมทนา ตังพญาอินตาภูบาล ต๋นองคารฟ้าเฟือง ตังต๊าวเจืองขุนพรหม จตุโลกบาลตังสี่ ยักขียักขา ต๋นมีฤทธานุภาพ ตังกุมพันธาไพรี ตังนางนาฏไพร่แม่ธรณี สลีกุตอำมาตย์ ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายต๋า ตังพญามารต๋นใจ๋หาญหาดฮาว ติดเตบเต้าไปบน บนอากาศไปใต้ราชธรณี เตวดาอันฮักษาวัดต้าไคร้แม่ดิน ฐานันตรวิเศษ ตัดตี้นี้เป๋นเก๊า ก็ขออัญเจิญมวลหมู่เจ้าเข้ามาสู่โมทนาตาน ซึ่งวรกิริยา เจ้าสมณะศรัทธาและมูลศรัทธา ผู้ข้าตังหลายจะได้หื้อตานในตี้คากาละบัดนี้ยามนี้ นั้นจุ่งจะมีเตี้ยงแต๊ดีหลี สาธุ สาธุ โอกาสา สิริวิสุทธมกุฏปวโรจน์ โสตอุดมพระบรมพุทธาธิธาลัยรัตนพันแผ้ว พระแก้วเจ้าตังสามประก๋าน ยังตี้บานงามสะเทือนเรืองเลื่อ เปื้อหื้อศรัทธาผู้ข้าตังหลายได้ปั้นเป๋นตานปารมี ศีลปารมีไว้เป๋นยอด ขอดไว้กับต๋นกับตั๋ว บ่หื้อขุ่นมัวไปบอด ตลอดได้สอง พระรัตนายังโลกิยะ และโลกุตตระมัคคะผละนิพพานไปปายหน้า อัจจะในวันนี้ ก็หากเป๋นวันดี ทิฏฐิจยมังคละอันประเสริฐดีงามล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย วันเพ็งก็หมดใส วันไตก็หมดปอด นักขัตฤกษ์ก็มาได้จอมยอด มหาธนังพระพุทธังก็มา นั่งเหนือแก่นแก้วหากแปรแล้ว หมู่มาลังตังหลายก็มาได้วันยามนี้ เป๋นวันเดือน 5 เหนือแรมได้ 1 ค่ำ ค่ำว่าเป๋นวันพระตี้ 13 เดือนกุมภาพันธ์ พุทธศักราชได้ 2568 ปี๋ ได้มาจุจอดรอดเถิงเติงแก่มหาสมณศรัทธาและมูลศรัทธาผู้ข้าตังหลาย ตังภายในและภายนอก ภายในหมายมีต้านพระครูสมุห์ดวงสอน ฐิตธัมโม เจ้าอาวาสวัดต้าไคร้ กับต้านอาจ๋ารย์พระใบฎีกาไกรสร กิตติเวที รองเจ้าอาวาสวัดต้าไคร้ กับต้านพระภิกขุสังฆะสามเณรจุต๋น หนแห่งห้องภายนอกหมายมี คุณป้อคุณพันธ์ คุณแม่สารัตน์จันทร์ คุณนิด วิภาคพงษ์ กับตังคณะอุบาสก อุบาสิกา ผู้อุปถัมภ์วัดต้าไคร้ กับตังแก่บ้านแก่วัด ล่ามวัด เลขวัด อาจ๋ารย์วัด ไวยาวัจกรวัด และศรัทธาตี๋นจองห้องวัดต้าไคร้ จุหลังหอหลังเฮือน ต่างคนก็ต่างเป๋นตนเป๋นประธาน ก็ได้มากระตำก๋านสมโภชวัดวาอาราม 192 ปี๋แห่งก๋านสถาปนา แต่งสร้างวัดต้าไคร้งามอาจอ้างโสภา ระยะเวลา 100 กว่าปี๋ ศตวรรษผ่านไป ได้มังคละใหญ่มาเติม ได้มารอดมาเถิง เถิงแก่ก๋านปอยหลวงก็ได้ออกฎีกา ไปอาราธนาหัววัดน้อย หัววัดใหญ่ หัววัดเก่าวัดใหม่ ตี้เกยกิ๋นไขว้เติงกั๋นมา เมตตาคุณา ในก๋านหยาดน้ำตานเสนาสนะ ก็ว่าด้วยศรัทธา ได้ปากั๋นมากึ๊ดสร้างห้างแป๋ง ได้ซื้อตี้ดินขยายวัด เป๋นจ๋ำนวน 2 ไร่ เป๋นตี้ดินอันกว้างใหญ่ เสี้ยงทุนทรัพย์ไป 8 ล้านบาท เงินบ่ขาดปอดี ตี้ดินมีความโอ่โถงกว้างใหญ่ 2 ไร่ ตานไว้ในศาสนา รายก๋านต่อมาได้แป๋งศาลาใส่จื้อว่าศาลาบุญ เป๋นศาลาอเนกประสงค์ เปื้อจะธำรงพระศาสนา กว้าง 5 เมตร ยาว 4.8 เมตร เป๋นขอบเขตศาลาทรงล้านนาร่วมสมัย ล้านนาไทยใหม่เก่า ต๋ามแบบเบาแต่โบราณ เสี้ยงทุนทรัพย์กิ๋นตาน แป๋งศาลา 2,500,000 บาท ปองงามรายก๋านตี้สาม สร้างห้องน้ำ ห้องสุขาเวชกุฏิ 10 ห้อง 1,250,000 บาท งามแล้วนี้ รายก๋านถ้วนสี่ ปรับปรุงวิทัศน์รอบบริเวณวัด 320,000 บาท ถัดมารายก๋านตี้ห้า สร้างป้ายจารึกประวัติศาสตร์ สร้างตี้ดิน 130,000 บาท และรายก๋านตี้หก ได้สร้างสารูปพระอรหันตสาวก คือว่าพระสารีบุตร และพระมหาโมคคัลลานะเถรเจ้า 120,000 บาท นี้เล่า รวมทุนทรัพย์ในก๋านกิ๋นตานตี้ดินและก่อสร้าง 12,320,000 บาท เงินตึงบ่ขาด เพราะว่าต้าไคร้เปิ้นเป๋นเศรษฐี มีคหบดีก้ำศาสนา บัดนี้ก๋านก่อสร้างนานา ได้ปริปูรณาปริโยสารเรียบร้อยแล้ว จะได้ขอถวายเป๋นตานไว้ในศาสนา ก็จึงได้น้อมนำมายังข้าวตอกดอกไม้ลำเตียน นำมาก่อนนาจตุปัจจัยไตยวัตถุตานภัตตาหาร เป๋นเครื่องนำตานเสนาสนะตังหลายน้อมถวายหื้อเป๋นตาน ขอพระแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมเมตต๋าไหว้หน้าปฏิกหะ รับเอายังเสนาสนะตี้ดินใหม่ และสิ่งก่อสร้างน้อยใหญ่ตังมวล เปื้อหื้อแล้วเสียยังกรรมกัณหาธนาสมิชชันตุ จุ่งหื้อได้ปันอุดมสมสาระปุทธิ จุเยี่ยมจุประก๋าน กุศลบุญญาราศี ขียาตานินามีมาก หากได้หลั่งน้ำหยาด ตานเสนาสนะปอหลวงแล้ว จะได้อุทิศฝากไปหาเตวบุตรเตวดา ต๋นรักษาวัดวาอาวาส พุทธศาสนัง เตวดาต๋นรักษากายาเนื้อต๋นตั๋ว อันไปก่อนหน้าและต๋ามหลังพระผู้เจ้าตี้แม่พระธรณี สรีกุตาอำมาตย์ ต๋นจ๋ำบุญจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน อินทพรหมยมราช ขุดหน้าน้ำปรมัยไมสวง แม่ธรณีเจ้าตี้เจ้าทาน เต๊าจตุโลกบาลสี่องค์คาน จอมเจื้องเงา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร และอดีตเจ้าอาวาส อดีตศรัทธาตี้ได้เกยอุปถัมภ์วัดมาแต่เก่าก่อน บ่ตันได้กิ๋นฮ่วมตานหาม งานปอยหลวงดังอั้น ได้ล้มหายต๋ายจากไปเสียก่อน บ่หื้อผ่อนสูญหาย ขอบุญตังหลายไปแผ่รอดจุจอด เขาเจ้าตันตังมวลได้ก๋านตานในคราวครั้งนี้ เป๋นก๋านกิ๋นใหญ่ตานหลวง ก็บริสุทธิ์ยิ่งนัก โยกาวจระอริยะสัปปุริสะเจ้าตังหลายแล้วมาเมื่อปางก่อน มีอนาถปิณฑิกะเศรษฐี ได้สร้างเชตวันตานตี้ดิน สร้างเชตวันมหาวิหารเป๋นตาน พระเจ้าพิมพิสาร ได้สร้างเวฬุวันมหาวิหารเป๋นตานตี้ดิน เขาเหล่านั้นได้เสพสร้างเสวยผล มีอานิสงส์ประก๋านใด ก็ขอหื้อผู้ข้าตังหลายอันได้ตานตี้ดินวัดต้าไคร้ ได้เสพสร้างเสวยผลอานิสงส์ดังอริยะสัปปุริสะเจ้าฝูงนั้น ได้จ๋ำเริญไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม หื้อได้มีผิวพรรณวรรณะงาม ผ่องแผ้ว ได้ป๊นเสียจากโรคาพยาธิตังหลายตังมวลไป ใจ๋ใจ๋นึกผาถนาสิ่งใด ก็หื้อสมใจ๋ใฝ่อ้าง อย่าได้หลงคองค้างสักเยื่องสักประก๋าน อย่าได้หื้น อย่าได้เจ็บ อย่าได้ไหม้ อย่าได้ไข้ อย่าได้หนาว มีอายุมั่นยืนยาวยิ่งโยชน์ มีเงินคำหลายล้านโกฏิเต็มซาม กิ๋นก็อย่าบก จกก็อย่าบาง กิ๋นอย่าผ่าน ตานอย่าเสี้ยง หื้อได้เตี้ยงเต้าเจริญดี ได้เป๋นตานะบดีกับศาสนา ตึงในจาติอันนี้ และในจาติอันจะมาไปหน้า พระลาภเข้าสู่เมืองฟ้า และมตะมหานิรปานเป๋นตี้แล้ว อย่าได้กล้าได้กล้านั้นจุ่งจักมี เตี้ยงแต๊ดีหลี ตานังเม ปริสุทธัง นิพพานะปัจจโย โหตุ โน นิจจัง สุตินัง วัตเม ตานัง อาสวัคคยาวหัง นิพพานะปัจจโย โหตุ โน นิจจัง นิจจัง วัตนิพพานัง สุขัง วัตนิพพานัง สารัง วัตนิพพานะปัจจโย โหตุ โน นิจจัง กล่าวคำถวาย เพื่อถวายที่ดินและเสนาสนะต่างๆ ไว้เป็นสมบัติของพระพุทธศาสนา ตั้งนะโมสามจบพร้อมกันต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะเข ภันเต สังโฆ ปะติชานาตุ มะยัง เอตัง เขตตวัตถุง สะปะริวารัง จาตุทิสสัสสะ ภิกขุสังฆัสสะ อาคะตา นาคะตัสสะ อาวาสะกะระณัตถายะ สังฆัสสะ นิยาเทมะ สาธุโน ภันเต อะยัง จาตุทิสสัสสะ ภิกขุสังฆัสสะ อาคะตา นาคะตัสสะ อาวาสะกะระณัตถายะ เขตตะวัตถุสสะ ทานัสสะ ทานิสังโส อัมหากัญเจวะ มาตาปิตุ อาทีนัญจะ ปิยะชนานัง ทีฆะรัตตัง หิตายะ สุขายะ สังวัตตุ ข้าแต่พระสงฆ์ผู้เจริญ ขอพระสงฆ์จงรับทราบ ข้าพเจ้าทั้งหลาย ขอมอบถวายที่ดินผืนนี้ พร้อมศาลาบำเพ็ญบุญ สิ่งก่อสร้างทั้งหลาย อันเป็นของบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ เพื่อเป็นประโยชน์ เป็นพื้นที่ เป็นสถานที่บำเพ็ญบุญกุศล แก่พุทธศาสนิกชนทั้งหลาย และสำหรับพระภิกษุสงฆ์ ผู้อยู่ในทิศทั้งสี่ ทั้งที่มาแล้ว และยังมิได้มา ขออานิสงส์แห่งการถวายที่ดินผืนนี้ พร้อมด้วยศาลาบำเพ็ญบุญ สิ่งก่อสร้าง และของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย จงเป็นไปเพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลายด้วย แก่ปิยชนทั้งหลาย มีมารดาบิดาเป็นต้นด้วย และด้วยบุญกุศลที่ข้าพเจ้าทั้งหลาย ได้ถวายที่ดินสร้างวัดในพระพุทธศาสนา ขอให้ข้าพเจ้าเป็นผู้มีความบริสุทธิ์ หลุดพ้นจากกิเลสอาสวะ ให้เข้าถึงฐานะอันประเสริฐ ที่เลิศด้วยมนุษย์สมบัติ ทิพยสมบัติ สวรรค์สมบัติ และนิพพานสมบัติ ให้ได้สมบัติอันเป็นอัศจรรย์ ทันใช้สร้างบารมีในปัจจุบันชาตินี้ หากยังต้องเวียนว่ายตายเกิด ได้ถือกำเนิดมาเป็นมนุษย์ ให้ได้เพศบริสุทธิ์ บังเกิดในตระกูลผู้มีสัมมาทิฏฐิ ให้ถึงพร้อมด้วยที่สุดแห่งรูปสมบัติ ที่สุดแห่งทรัพย์สมบัติ ที่สุดแห่งคุณสมบัติ ลาภยศสรรเสริญ มีความสุขความเจริญ และได้บรรลุซึ่งมรรคผลนิพพาน ขอความปรารถนาทั้งปวงเหล่านี้ จงเป็นผลสำเร็จ ด้วยอานุภาพแห่งผลบุญนี้ จงทุกประการ นิพพานะปัจจโย โหตุ จงเถิด ถึงซึ่งพระนิพพานตลอดกาลนานเทอญ พระสงฆ์อนุโมทนาสาธุการเรียบร้อย อันดับแรกกับพระพุทธหน้าโต๊ะหมู่ นิมนต์ท่านอาจารย์พระบาลีกาไกรสร กิติเวที จะได้เป็นผู้นำมนต์ถวายกับพระพุทธ ตามโบราณประเพณีถวายเป็นพุทธบูชา คุณพ่อกุลพันธ์ คุณแม่สารจันทร์ ว่าพระลูกชายรูปนี้มีวิสัยทัศน์ เป็นพระนักเทศน์ แล้วก็เป็นพระนักพัฒนา ได้เก่งในเรื่องของการพัฒนาวัดอย่างงดงามนะครับ คุณพ่อกุลพันธ์กับคุณแม่สารจันทร์ก็ถือเป็นพระลูกชายอีกรูปหนึ่งสำคัญยิ่ง ได้นำพิธีการได้งดงามปรากฏให้เห็นเป็นแบบอย่าง ดังนั้นครอบครัววิภาคพงษ์ วงศ์ตระกูลวิภาคพงษ์ได้อุปถัมภ์มาตลอด ตั้งแต่อายุ 12 ปี ตอนเป็นสามเณร จนถึงบัดนี้เป็นพระนักเทศน์ที่โด่งดังนะครับ คุณพ่อคุณแม่ก็ชื่นใจ คุณพ่อกุลพันธ์ คุณแม่สารจันทร์ก็ปลื้มใจ ต่อจากนั้นขอหลวงพ่อเจ้าอาวาส ท่านอาจารย์พระครูสมุห์ รองสอง ทิตธัมโม เกณฑ์ตี้หลวงพ่อท่านเจ้าคุณพระศรีศิลปาจารย์ ทางซ้ายมือหลวงพ่อ ตี้ปรึกษาเจ้าคณะภาค 7 วัดพระธาตุศรีจอมทองวรวิหาร ให้แล้ว หานี่ก่อนนะครับ และจากนั้นกรรมการไปเตรียมเชิญโฉนดที่ดิน 2 ไร่สำหรับพื้นที่วัดใหม่ คณะกรรมการจะเป็นผู้เชิญลงจากโต๊ะหมู่ที่ตั้งไว้เบื้องหน้าพระบรมฉายาลักษณ์ของพระเจ้าแผ่นดิน ดังนั้นจะถวายแผ่นดินนี้ไว้เพื่อพระพุทธศาสนา สถาปนาไว้สร้างวัดวาอารามให้งดงาม กรรมการเป็นผู้เชิญนะครับ โฉนดที่ดิน และจากนั้นจะได้ขอเรียนเชิญคุณพ่อกุลพันธ์ คุณแม่สารจันทร์ คุณกิตติวิภาคพงษ์ เป็นผู้แทนของสาธุชนทุกคนที่ร่วมบุญมาทั้งหมด สาธุชนสามัคคีทั้งหมดได้ถวายต่อหลวงพ่อพระเจ้าคุณพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 ในคราวนี้ครับ ขอเรียนเชิญเจ้าหน้าที่ผู้จะได้เชิญโฉนดที่ดินเตรียมความพร้อมนะครับ ครับ เรียนเชิญคณะของคุณพ่อกุลพันธ์ และคุณแม่สารจันทร์ วิภาคพงษ์ และคุณติ๋ม และคณะทั้งหมด เป็นตัวแทนของศรัทธาทุกคณะวันนี้ทั้งหมดทั้งปวงนะครับ น้อมถวายที่หลวงพ่อพระเจ้าคุณพระเทพปริยัติครับ พร้อมด้วยถวายสังฆทานชุดที่หนึ่งด้วยนะครับ อ้าว ทุกท่านครับ เราได้ร่วมบุญกันมาหลายปี 8 ล้านบาทนะครับ ครบถ้วนวันนี้แล้ว เป็นวันแห่งชัยชนะ เป็นวันแห่งความสำเร็จ พวกเราทุกคนประนมมือขึ้นครับ ศรัทธาไหว้ขึ้นเน้อ ตานตี้ดินเป็นบุญอันใหญ่กว้าง สร้างวัดเป็นมหาบุญมหากุศล หลายปีสะสมทุนทรัพย์ 8 ล้านบาท ได้สร้างที่ดิน 2 ไร่สำเร็จการบัดนี้แล้ว บัดนี้จะถวายทานให้เป็นทานอันยิ่งใหญ่ สาธุการพร้อมกันครับ อนุโมทนา สาธุ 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 อนาถปิณฑิกเศรษฐี สร้างเชตวันมหาวิหารเป็นตาน ได้สำเร็จอริยมรรคอริยผลอันใด พระเจ้าพิมพิสารสร้างตามสวนไผ่หื้อเป๋นตาน สร้างเวฬุวันมหาวิหาร ก็ขอหื้อผู้ข้าตังหลายได้เสวยผลอานิสงส์ ดังอริยสัพปุริสะเจ้า อันได้ตานพระพุทธเจ้าเจ็ดพุทธกาลมาจนถึงกาลบัดนี้ ได้ตานและก็วัดท่าไคร้เรียบร้อย อนุโมทนาสาธุบุญกับคุณโยมทุกท่านนะครับ จากนั้นกลับที่รับรองเรียนนะครับ คณะของคุณพ่อก่อน คณะของพ่อทุกคนเรียงตามลำดับเลยครับ ท่านละหนึ่งที่ยืนแล้วนะครับ คณะของคุณพ่อกุลพันธ์ คุณแม่สารจันทร์ คณะผู้กิจ เรียงแถวไปเลยครับ ท่านละหนึ่งรูปหนึ่งรูปเลยนะครับ ถวายสังฆทาน ต่อไปคณะของซุ้มที่สองจะเป็นคณะของกรุงเทพมหานครครับ เชิญซุ้มที่สองลุกเลยครับ แถวที่หนึ่งเต็มเข้ามาแถวสองนะครับ แถวที่หนึ่งเต็มแล้วเข้าแถวสองเลย ให้แถวหนึ่งครบก่อนนะครับ ยืนประจำการก่อน ประเคนเสร็จแล้วกลับที่นั่งเลยครับ ท่านใดประเคนเสร็จกลับที่นั่ง เดี๋ยวจะได้ต่อไปเลยครับ ต่อไปคณะของคุณพ่อพรชัย คุณแม่ดวงพร ธีรพรชัยครับ ต่อไปเป็นคณะของคุณแม่สว่างขิน ณ เชียงใหม่ครับ ทุกท่านเลยครับ คณะของคุณแม่สว่างขินลุกเลยครับ ต่อไปคณะท่านรองศาสตราจารย์ ดร. ธวัชชัย รองศาสตราจารย์ ดร. สุริพันธ์ วรพงศธรครับ ลุกเลยครับ มากี่ท่านน้อมนำเลยนะครับ ถ้าแถวที่หนึ่งเต็มเข้าแถวสองเลยนะครับ อาสน์ด้านหลังด้วย ท่านละหนึ่งครับ ต่อไปคณะคุณแม่เทียนณัฐฐา เทียนสิริยกานนท์ครับ คณะคุณแม่เทียนณัฐฐาด้วยครับ คณะท่านนายกวันชัย วันชาญเวชครับ คณะท่านนายกวันชัย วันชาญเวช จากกรุงเทพฯ ลุกเลยนะครับ แถวที่ 1 เต็ม เข้าแถวที่ 2 ตั้งต้นรูปที่ 1 ที่หลวงพ่อรองเจ้าคณะจังหวัดเลยนะครับ คณะท่านดอกเตอร์พิสิทธิ์ คำหวาย คณะคุณผกาพันธ์ ปั้นประดับครับ โมทนาสาธุ บุญใหญ่ได้เกิดขึ้น ไม่ได้ถวายทุกวันนะคุณแม่นะ นานๆ กี่ปีแล้วเราสะสมกันมานะครับ วันนี้บุญเกิดขึ้นครับ หาโอกาสได้ยาก 2 ไร่ 8 ล้านนะครับ อีก 10 ปีนี่ 8 ล้านไม่ได้แล้วครับ ทีนี้ 18 ล้านแน่นอนนะครับ ปลื้มใจ สุขใจ มงคลนะครับ ร่วมกันกิ๋นตานหยาดน้ำอย่างล้านนา เอาผัดตางซ้ายนี่เน่อ ตางซ้ายนี่เจิญท่านนายกสมภพ นันทเสน และคณะผู้บริหาร อบต. แม่สา ท่านกำนันสุทธิการ บุญสม และกำนันผู้ใหญ่บ้าน ก็แก่วัดแก่บ้านมาช่วยกั๋นเกณฑ์ผักตางนี้เลยเน่อ เจิญเลยครับ กรรมการวายา ป้ออาจ๋ารย์ศรัทธาเฮา ด้านหลังครบหรือยังเอ่ย ขาดกี่รูป ขอตั๋วแทนจ้างฟ้อนแต่ละคณะอ้อมไปด้านหลังนะครับ คณะละสองท่าน สองท่าน คณะละสองท่าน สามท่านก็ได้นะครับ ไปอ้อมไปอาสมแถวหลัง คณะละสามท่านดีกว่าเนาะ จะได้คุ้ม ขอคณะละสามท่านอ้อมไปข้างหลัง อ้อมไปแถวที่ 2 ครับ จ้างฟ้อนคณะละสามท่าน ตี้ได้หื้อเกียรติวันนี้ครับ อ้อมไปข้างหลังเลย กระจายบุญรูปละหนึ่งท่าน อธิษฐานบุญร่วมกันนะครับ ได้โอกาสหยาดน้ำตามธรรมเนียมอย่างล้านนาเชียงใหม่ปฏิบัติกันมาแต่ยาวนาน ได้เกื้อกูลตาตานให้ยิ่งใหญ่งดงามเสมอ หลังจากตี้วันตาน้อยแล้วจะมีการเปิดป้ายอนุสรณ์ประวัติศาสตร์การสร้างที่ดินนะครับ ตอนนี้เข้าไปประเคนถวายให้ครบครับ เข้าเลยเน่อ จ้างฟ้อนเข้ามาแหม จ้างฟ้อนเข้ามาแหม เกณฑ์ครบๆ เลยครับ เข้ามาแหมเลย แหมหลายรูปอยู่ เกณฑ์แล้วปิ๊กที่นั่งรับรองเลยนะครับ ขอบคุณจ้างฟ้อนตี้ได้มาฟ้อนสมโภชวันนี้ตวยเน่อ ขอบคุณหมู่แห่ก้องฟ้า หมู่แห่ดารารัศมี โรงเรียนแม่ริม จ้างซอ หลังจากนี้จะมีซอคณะคำอั๋น อยู่ตางหลังนี่เปิ้นจะซอห้ามปอยหลวง โอ้ วันนี้ต้าไคร้เอาแต๊เลย สุดยอดวันนี้ คหบดีเศรษฐีแม่ไหน ไปผ่อต้าไคร้แม่ริมปุ้นเต๊อะ เปิ้นว่าบ้านเมืองเศรษฐี กิ๋นม่วนตานหวาน กิ๋นหอมตานต้อง ปอยหลวงกิ๋นก็กิ๋นแต๊ ตานก็ตานแต๊ มาเจ๊านี่ตานก่อนเน่อ ฟั่งกิ๋นเตื้อ วันพูกนี้เป๋นต้นไปแห่ครัวตานเต๋มตี้ในบ้านต้าไคร้เฮา ครบนะครับ 16 นี่ต๋ายอรไทยนะ ต๋ายอรไทยไปเล่น 16 วันหัววัดเข้าเลยนะ เปิ้นเอาศิลปินจื้อดังมา ต๋ายอรไทยวันตี้ 16 วันหัววัดเข้านะครับเน่อ ฉลองใหญ่ อ้าว ครบถ้วนครับ การบัดนี้ก็ขอได้รับเมตตาจากพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพปริยัติ ที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ได้โปรดเมตตาอนุโมทนาบุญ และนำพระสงฆ์คณะอนุโมทนา และหลังจากนั้นขอหลวงพ่อได้เมตตา ห้ามดูดคลิปไปลงนะครับ ไม่ได้รับอนุญาตนะครับ แห่งการซื้อที่ดินของ ช่องธรรมะ ช่องหนึ่งครับ เดี๋ยวต้องพบกันอยู่ ขอกราบอาราธนาพระเดชพระคุณหลวงพ่อด้วยความเคารพครับ เชิญญาติโยมสาธุชนนะครับ นครปฐมสุขเมือง อันนี้เป็นงานใหญ่ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง หยาดน้ำ หยาดน้ำเลยครับผม เอวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย อะภิวา สีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สัพพะพุทธา นุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ติณณัง รัตนานัง อานุภาเวนะ จะตุราสีติสหัสสะธัมมักขันธานุภาเวนะ ปิฏกะตะยานุภาเวนะ จินะสาวกานุภาเวนะ สัพเพเตโรคา สัพเพเตภยา สัพเพเตอันตรายา สัพเพเตอุปัทวา สัพเพเตทุนนิมิตตา สัพเพเตอวมังคะลา วินัสสันตุ อายุวัฑฒะโก ทะโก สิริวัฑฒะโก ยสวัฑฒะโก พลวัฑฒะโก วัณณวัฑฒะโก สุขวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภยา เว โสกา สัตถุจุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวัสสา จะ อายุ จะ จีวสิทธี ภวันตุ เต ภวตุ สัพพมัง รักขันตุ สัพพเทวตา สัพพพุทธา เวนะ สทา โสตถี ภวันตุ เต ภวตุ สัพพะลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สทา โสตถี ภวันตุ เต ภวตุ สัพพมัง รักขันตุ สัพพเทวตา สัพพสังฆานุภาเวนะ สทา โสตถี ภวันตุ เต โอ้ หากควรว่าจะได้เวลาเปิดป้าย ลวดวันตาน้อย พระเดชพระคุณ พระเดชพระคุณพระเทพปริยัตินะครับเน้อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมาเม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง กัปปัง สาธุ สาธุ อนุโมทามิ ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ นะครับ เฮานิมนต์ห้ารูป ประกอบด้วยพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระเทพปริยัติเป๋นหนึ่ง ท่านเจ้าคุณพระศรีศิลปาจารย์เป๋นสอง พระเดชพระคุณท่านเจ้าคุณอาจารย์พระวิสุทธิวัชราภรณ์เป๋นสาม และพระครูสิริอาภากรเป๋นสี่ และหลวงพ่อพระครูสมุห์ดวงสอน ทินธัมโมเป๋นห้า ในการเปิดป้ายอนุสรณ์ประวัติศาสตร์นะครับ นิมนต์หลวงพ่อท่านเจ้าคุณพระศรีศิลปาจารย์ด้วย ครูบาอาจารย์ คณะคุณพ่อกุลพันธ์ คุณแม่สารจันทร์ เดี๋ยวไปรอด้านหน้าป้ายนะครับ เดี๋ยวเราจะเปิดป้าย ดุริยะนนท์หี ดารารัศมี นั่งประจำที่ ก๋องตึงนง ก้องฟ้าประจำการ จ้างซอขึ้นผาม แต่ว่าจะขึ้นเสียงเดียวกั๋นพร้อมกั๋นครบตึงมวล ในการเปิดป้ายประวัติศาสตร์ครั้งยิ่งใหญ่ ยิ่งใหญ่ตังหลวงของวัดท่าไคร้ ในการถวายทานที่ดิน นิมนต์ท่านเจ้าคุณพระเทพปริยัติ ท่านเจ้าคุณพระศรีศิลปาจารย์ ท่านเจ้าคุณอาจารย์พระวิสุทธิวัชราภรณ์ พระครูสิริอาภากร เป๋นเจ้าคณะอำเภอ หลวงพ่อพระครูสมุห์ดวงสอน และท่านอาจารย์พระบัณฑิตาไกรสอน กิติเวที ท่านอาจารย์พระมหาสมศักดิ์จะเป๋นประธานในการเจริญชัยมงคลคาถาอีกสักครู่หนึ่งครับ เชิญคณะเจ้าภาพเลยครับ ต่อจากพระสงฆ์เลยครับ อาจจะขึ้นเสียงพร้อมกั๋นหมดเน่อ ตึงป้าก๊องก๋องวงดารารัศมี ตึงก๋องตึงนงก้องฟ้าแห่จ้างฟ้อน จ้างซอขึ้นผามเสียงปี่ตังมวล ก๊องมุ้ยละกำเดง ผู้ก่อไฟพระมีขึ้นพร่ำเดียวกั๋นหมดนะครับเน่อ คณะสงฆ์เดียวหลังจากนี้พระมหาเถระฉันเพลตี้หอฉัน พระมหาเถระทุกรูปได้ฉันเพลบนวิหารนะครับ คุณโยมเดี๋ยวทานข้าวที่ศาลาเหนือวิหารนะครับเน่อ อ้าว พร้อมแล้ว ฤกษ์งามยามดี พิธีพร้อม ประวัติศาสตร์ถวายที่ดินวัดท่าไคร้ 2 ไร่ ไว้ในพระพุทธศาสนา เป็นมหามงคล ชัยมงคล ในการถวายที่ดินไว้ให้เป็นมหามงคล ณ บัดนี้แห่เน่อ ป้าก๊องก๋องวงเน่อ ก๊องมุ้ยละกำเดงขึ้นเน่อ จ้างซอขึ้นมาเน่อ สาธุ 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 สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ กาเยนะ กายะกัมมัง วาจากัมมัง ปะทักขิณัง กัมมโน กัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณา วะนะลาภันตะเถ ปะทักขิเณ สาธุ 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 สำเร็จทุกประการ ประวัติศาสตร์แผ่นดินบุญวัดท่าไคร้ได้สำเร็จขึ้นแล้ว พระสังฆเจ้านิมนต์ฉันเพลพระมหาเถระตี้โรงฉัน ครูบาอาจารย์พระสงฆ์ตี้บนวิหารอีกตี้นึ่งนะครับ คุณโยมเจ้าภาพเดี๋ยวทานข้าวตี้ศาลาทิศเหนือของวิหาร โรงทาน ทานข้าวตี้โรงทาน จ้างฟ้อนเปิดโรงทานเลยเน่อ กิ๋นข้าวตอนแห่ครัวตานเต๋มตี้เน่อ เฉลิมฉลองตึงจ๊อยตึงซอเอาเต๋มตี้เน่อ สาธุ สาธุ พะโยมโชเฟอร์รับไทยทานเน่อ ก็เสียงลงเพลงวันนี้ ลูกหลานต่างเต้า บัดนี้ต่อไปอย่าเตรียมรวมต้นเต้า อย่าได้ดูตั้งจื้อต่างกันนะ วันนี้วัดเฮายิ่งใหญ่กับพี่น้องเหนือใต้ได้มาไหว้มาสา สาธุ สาธุ อนุโมทนา โอ้โห พี่น้องชาวบ้าน ขอยังหื้อเที่ยวไปเลือกเอา วันนี้มาแม่กลางทะเลแล้วเจ้า ไปอยู่แม่กลางแล้ว แล้วอกแล้วใจ๋เลย ฟังเลย ฟังเลย